ใน 100 คน 1,000 คนนะ สิหาคนที่จริงใจ สิหาคนกล้าได้เพียงจักหนึ่งคน ในหมื่นแสนล้านคนสิหาคนมีสัจจะ สิได้อยู่ดอกจักคนหนึ่ง มีสัจจะ แต่ว่าจักสิหาคนอีกเท่าใดในหมื่นแสนล้าน หรือหลายๆ โกฏิ ที่สิหาคนที่เสียสละเพื่อผู้อื่นได้ บ่ฮู้ว่าสิได้หาคนในจำนวนคนเท่าใด จั่งสิมีเพียงหนึ่งคน นั่นแหละ อย่างเช่น พระพุทธเจ้า พระนางพิมพา ตลอดทั้งหมู่เหล่าบริวารสาวกเบื้องซ้ายเบื้องขวา แต่ว่าระยะเวลาที่การบำเพ็ญเพียรของพระพุทธเจ้าที่เป็นคนเกิดมาเพื่อผู้อื่นเลยนี่ ผู้เดียวนี่ นับเวลาอสงไขยเป็น 16 อสงไขยมั่ง จนว่ารวมแล้วมาอีกสี่มั่ง จั่งเป็น 20 คนผู้นี้เป็นคนที่มีความเสียสละเพื่อผู้อื่นมาตลอด 20 อสงไขย แสนมหากัปพร้อมเด้ บ่ได้น้อยเด้ แต่ว่าพวกนี้สิเพียงแค่ว่ามาลัดเอาบ่กี่อสงไขย ท่านนางพิมพาก็ประมาณเจ็ดอสงไขย แบบว่าเสียสละเพื่อผู้อื่นได้นี่ ห่างไกลกันอยู่เด้ ต่อมาหมู่พระโมคคัลลาภาสารีบุตรทำเพื่อผู้อื่นน่ะ สองอสงไขย แสนมหากัปคือกันอยู่ แล้วอื่นๆ อีกบริวารกันหนึ่งอสงไขยแสนกัปนี่ลัดสั้นกว่ากันเนาะ ยากนักยากหนาเด้ ถ้าสิหาเพียงหนึ่งเดียว พระพุทธเจ้าประเภทมีความเพียรบ่ย่อหย่อนนี่ ถ้าสินับเอาอย่างรวบรัดก็ 80 อสงไขยแสนมหากัป เรียกว่าวิริยะธิกะ พระพุทธเจ้าแบบสัทธาธิกะก็ 40 อสงไขยแบบย่นย่อแล้วนะ พระพุทธเจ้าของเฮาเดี๋ยวนี้พระโคดมก็ 20 อสงไขยแสนมหากัป มันบ่ธรรมดาเด้ คนผู้เดียวนี่สู้บากบั่นโดยลำพัง เกิดมาเพื่อผู้อื่นล้วนๆ จั่งว่าสิหาคนอีกเท่าใดเอา ใน 20 อสงไขยมีผู้หนึ่ง ใน 40 อสงไขยมีผู้หนึ่ง 80 อสงไขยมีผู้เดียว จั่งซี้แหม แล้วเรามานับจำนวนคนบัดนี้ นั่นแหละ บัดนี้เฮามาเทียบ บัดนี้ฝ่ายผู้หญิงคือนางพิมพา เจ็ดอสงไขยมีผู้หนึ่ง เนี่ย มาย่นเอาแค่นี้หนึ่งเด้ เรียกว่าล่ะ ผู้หนึ่ง 40 ผู้หนึ่ง 20 ผู้หนึ่งมาเจ็ด นั่นแหละ จั่งซั้น แล้วพวกเฮามันสิเสียสละอีหยังส่ำใดเดี๋ยวนี้ แม่นบ่ ถ้าบ่มีแนวใดกูบ่อยากเฮ็ดเด้ เนาะ บ่ธรรมดาเด้ บ่มีแนวใดกูบ่เฮ็ดเด้ นะ ยากนักยากหนาอยู่ดอก จั่งว่าเฮากะ เพิ่นเสียสละมาให้พวกเฮาได้ตามรอยทาง ตามรอยบาทพระศาสดาแล้วนะ ตามรอยบาทของหมู่อริยสงฆ์สาวกผู้เลิศ เอตทัคคะ แต่ละทิศแต่ละทาง ก็เฮ็ดไป ผู้ใดมักแบบใดก็เฮ็ดไปตามผู้นั้นแหละเนาะ จั่งซั้น แต่ว่ามันน้อยๆ หนึ่งเด้ คนที่มาเข้าสู่หนทางแห่งพุทธะเนาะ ทางเดินของผู้รู้ ผู้ตื่น ผู้เบิกบาน หนทางนี้ วิชานี้ เป็นวิชาของผู้รู้ น้อยๆ คนในโลก 7,000 กว่าล้านคน ที่เป็นคนที่มีเฉพาะจิตที่เป็นพุทธะแท้ๆ เลย ที่บ่มีแนวอื่นปน เรื่องงามยามดีบ่ปน ผีสางนางไม้บ่ปนเข้ามาเลยนี่ ตอนนี้มันสิมีพอล้านคนบ่ล่ะนี่ นับเอาเน็ตๆ เลย ขนาดนักบวชแท้ๆ ก็มาบวกฮอดนักบวชพร้อมกับคนใส่กันพร้อม เอาเหลือจักล้านหนึ่งไป เห็นบ่ล่ะ 7,000 กว่าล้านกับล้านเดียว มันคนละเรื่องกันเลยเนาะ เหมือนกับพระพุทธเจ้าเว้า ขนโคกับเขาโค ขนงัวกับเขางัว ขนงัวตัวมันหลายแหมเนาะ มันจั่งซั้นล่ะ ว่าเพิ่นเสียสละมาให้พวกเฮาแล้ว พวกเฮาก็แค่กินผลมันซื่อๆ เหมือนกับอมเข้าไปในปาก แต่ว่าบ่ยอมกลืนเนาะ ถ้าผู้ใดกลืนไปก็แล้วไป จั่งซั้น บ่แม่นของง่ายดอก กว่าสิเกิดขึ้นแต่ละอัน สิ่งที่เกิดขึ้นได้ยากที่สุดเลยในจักรวาล และก็ตลอดกาลนานหลายอสงไขย คือพระพุทธเจ้าเกิดขึ้นได้ยาก ทีนี้ก็พระพุทธเจ้ากับหมู่พระสงฆ์ ถ้าบ่มีพระสงฆ์ ความเป็นพุทธเจ้าก็บ่บริบูรณ์เด้อ จักว่าล่ะ ส่วนพระธรรมมันมีของมันอยู่แล้วแหม ธรรมะนี่เป็นธรรมชาติ มีอยู่จั่งซั้น ธรรมะเป็นอมตะ ธรรมะบ่เป็นสิ่งที่บ่ตาย มีอยู่ตลอดกาลทุกเมื่อ แต่ว่าเรื่องสวรรค์ สวรรค์ก็มีตลอด นรกก็มีตลอด แล้วก็มรรคผลนิพพาน หนทางมันไปถึงนิพพานก็มีอยู่ตลอด แต่ว่าบ่มีผู้เข้าไปค้นพบค้นพ้อซื่อๆ เนาะ นั่นแหละ จั่งมีพระโพธิสัตว์นั่นแหละ ผู้เสียสละตัวเองเพื่อผู้อื่นน่ะ เข้าไปค้น เข้าไปค้น เห็นพบเจอแล้วก็นำทางนั้นออกมาบอกคนเนาะ ถ้าบ่มีพระโพธิสัตว์ก็บ่มีพระพุทธเจ้า ถ้าบ่มีพระพุทธเจ้า พระธรรมก็บ่มีผู้ใดนำออกมาแสดงเปิดเผยได้ ถ้ามีพุทธเจ้า มีพระธรรมแล้ว หรือว่าถ้าบ่มีพระสงฆ์ คนก็บ่ฮู้จักพระพุทธเจ้ากับพระธรรม แน่นอนอยู่แล้ว นั่นแหละ ถึงว่าคนที่ว่าสิถือเอาเฉพาะพระพุทธกับพระธรรมก็ถือเอาโลด เฮ็ดจั่งใดมันก็บ่สมบูรณ์ก็แล้วกัน ถือเอาโลด เขาบ่เงิดมึงดอกเนาะ ซื่อๆ อยู่ นั่นแหละ เจ้าของภาษาอยู่กับโลกซื่อๆ คือจะอวดดีเลยเนาะ ว่าให้ถอดคิดแต่ละคน เฮ็ดบ่เฮ็ดก็ซ่างดอกว่า มันบ่ได้เงิดดอก บ่สะออนดอก จักหน่อยก็ตายจากกันพอแฮงแล้วล่ะ มันไปพยายามอธิบายอิหยังมากมาย ในคนดำแค่คนผู้เดียว คนหนึ่งสองคนซื่อๆ นะเนาะ เอาแต่เฮาโลด สะสมไปเรื่อย เป็นธรรมดาของโลก โลกนี่เป็นธรรมคู่ คนเฮาเฮ็ดหยังก็ซ่าง ถ้าบ่มีสิ่งแลกเปลี่ยนมันบ่เฮ็ดเด้ ข้าราชการก็เหมือนกัน ถ้าบ่มีเงินจ้าง เอ้า มึงสิเรียนหนังสือไปสอบอยู่บ่วะ เนาะ มีแนวบ่จ้างอยู่แนวเดียวคือพระเท่านั้นเด้ อยากว่าล่ะ พระเท่านั้นเด้บ่ได้จ้าง แล้วผู้บ่เข้าถึงพุทธธรรมสงฆ์จริงๆ บ่เข้าถึงธรรมะจริงๆ บ่ฮู้จักเด้ เรียกว่าพระมีเงินเดือน พระบ่มี คนไปตั้งให้ โอ้ย สาพันหก พวกเจ้าอาวาสก็เลยเนาะ กูอยากได้จักเม็ด เพิ่นละจั่งบ่เป็นอิหยังดีที่สุดแล้ว จั่งว่าผู้ที่เสียสละ ถ้าพระบ่เสียสละแล้ว ไผสิเสียวะ แม่นบ่ล่ะ พวกนั้นก็คายากนำลูกนำผัวนำเมีย แม่นบ่ จั่งว่า พระนี่แปลว่าผู้เสียสละ เสียสละในความอยากได้ อยากดี อยากมี เป็นอยู่ดีเด้ จึงจะเป็นพระได้ นอกนั้นก็แค่นั้นแหละ ถ้าบ่เสียล่ะ หาขายของก็ส่ำนั้นแหละ ว่าพวกเฮาหั่นได้มาพบมาพ้อแล้วนะ ยึดเอา ยึดเพื่อปล่อยนั่นแหละ ยึดเอาเฉพาะพุทธธรรมสงฆ์นั่นแหละ สะสมไปเรื่อยๆ มีหลายคู่เด้อยู่นี่เฮาก็เลยเนาะ ผู้สิมีอุปนิสัยคือพระมหากัสสปะกับพระนางภัททกาภิราณีมีอยู่เด้ พ่อเล็กกับแม่น้อยเด้ เขาบ่นอนนำกันเด้ พวกนี้เรียบร้อยสวยงาม ผู้ที่คืออันพระมหากัปปินะกับพระนาง ไอ้หยังเกาะ อโนชา สมชายกับอีแวว จะคือเด้ มื้อเช้านี่ไปกอดกันบ่ เพิ่นตื่นขึ้นมาเพิ่นสิไปสวัสดีกันก่อนเด้ คู่นี่ น่ารักเด้ สวัสดีจ้ะแม่ สวัสดีจ้ะพ่อเด้ แต่ว่ามื้อเช้าสิแถม เพิ่นไปกอดกัน ขอบคุณที่เกิดมาให้รักนะแม่ ว่าเด้ ตัวอยากหัวเลย แต่ว่าพวกขี้ร้ายทั้งหลายต้องหมั่นไส้ อีนั่นแหละ อีซิงวิ่ง แล้วก็อีหยังอีก หมั่นไส้เขา อีค้างคาวดังนี้ อีปุ่งพวกนั้น พวกบ่มีเสน่ห์ พวกอันหาผัวบ่ได้พวกนี้ ที่จริงเขาอยากได้อยู่เด้ แต่ว่าบ่มีไผเอาเขาแหมเนาะ แล่นไปข่มขืนไผ ปั๊มไผก็บ่มีผู้ใดปั๊มสำเร็จ แหละ ตาสินกับฮิปโปนี่ เป็นคู่รักชุลมุนพวกนี้ ตาสินฮิปโปเป็นพวกชุลมุน เรียกว่าถ้าแกล้งตากันเด้ ตาสินก็มักแกล้งฮิปโปเด้ ที่จริงฮู้จักอยู่ จักว่าฮิปโปเพิ่นก็ทันคือกันเด้ แต่ขับรถเป็นบ่ มันสิให้ขับ ตั๊ว แต่ว่าเฮ็ดอีหยังเป็นได้เฮ็ดอันนั้นเด้ จั่งซั้นแหละ นี่ก็อีกคู่หนึ่งนะ จั่งซั้น คู่เวรคู่กรรมก็พวกยายกองกับยายเล็ก เถียงกันมาสุดทาง มาก็เถียง เมือก็เถียง ไปไสก็เถียง พวกนี้ โอ้ย คู่เวรคู่กรรมกันนั่นนี่ จั่งซั้นแหล้ว แล้วสะสมไปนั่นแหละเฮา แต่ว่าเฮาก็ถือเอาปัจจุบันดีที่สุด เฮาบ่ต้องไปคำนวณหรือคำนึงถึงอดีตที่ผ่านมาว่าเฮาเป็นหยังดอก ชาติก่อนเราเป็นใคร หรือใครเป็นข้า เนาะ บ่ต้องไปคำนวณคำนึงอีหยังดอก ชาตินี้ข้าเป็นใคร หรือใครเป็นข้า บ่ต้องไปสนใจมัน ปัจจุบันดีแล้ว บ่ต้องว่าอนาคตสิบ่ดี บ่ต้องไปวางแผนมันดอกในอนาคต นี่ปัจจุบัน อันใดเฮ็ดเป็นประโยชน์ได้เฮ็ดไป ตาจุ้ยกับยายลมมื้อนี้ก็งองแงงงองแงงกันไปตลอด เห็นบ่ ทำท่าซื่อๆ เด้ ยายลมก็เลยเนาะ ทำท่าว่าบ่ซัง ซังว่าซั่น ถ้าไข้มา กินยาแล้วบ่า ห่มผ้าเด้อ ก็อย่าเปิดพัดลมเด้อ มันสิตันดัง ยายลม นี่ก็อีกคู่หนึ่ง อีกคู่หนึ่งก็คู่พญานายกับยายคำใด หลายคู่อยู่เนาะ จั่งซั้น พวกนี้เขาก็มีมาแต่เก่าดั้งเดิมมาแล้ว บ่หาแต่ไปเบิ่งมันก็ได้ดอก อิหยังก็ดีเนาะ ทำปัจจุบันขณะนี้ให้ดีที่สุดนะ จั่งซั้น นี่ก็คือคนเสียสละ เข้าใจบ่ล่ะ เสียสละจริงๆ แบบบ่หวังสิ่งใดตอบแทนเลยนะ มาถึงผัวถึงเมียมันตายใจเด้เนาะ มันบ่ขัดบ่แย้งกัน ถ้าผู้ผัวมาผู้เมียขัดก็อย่างหนึ่ง ถ้าผู้เมียมาผู้ผัวขัดก็อีกแบบหนึ่งเด้ เนิ่นช้าตรงนี้ มันคาพะวงนำกัน จึงบอกว่าไง แต่มันบ่เห็นด้วยเห็นดีนำกันก็ปาแฮงโลด อีใดบักใดก็เลย เสียเวลา สูบ่ปาตอนนี้ สูก็ปาตอนตายคือเก่าแหละ แม่นบ่ล่ะ ปะทั้งๆ ที่มันมีสติตั๊ว นั่นแหละ เป็นจั่งซั้น บอก ตัดสินใจเด็ดขาด เด็ดเดี่ยวแน่นอนไปโลด สะออนหีแม่มัน เอาใหม่ก็ได้ดอก ผู้หญิงก็ผัวซื่อๆ แหมเนาะ เอาจัก 100 คน 1,000 คนก็ได้ตั๊ว เมียก็คือกันตั๊ว เอาแม่งหลายๆ ก็ได้ตั๊ว ก็มันบ่ลงตัวกัน ศรัทธาบ่เสมอกัน สำคัญสุดเด้ ศรัทธาบ่เสมอกัน เพราะว่าคำว่าศรัทธานี่ บ่แม่นแต่ความเชื่อเด้ ศรัทธานี่ ความเห็นที่ลงตัวกัน ความไว้วางใจ ทั้งความเห็นที่ลงตัวกัน ความไว้วางใจ แต่มันรวมไปถึงความเป็นน้ำหนึ่งใจเดียวกันเด้ ศรัทธามันธรรมดาเด้ เห็นบ่ล่ะ นั่นแหละ เสียเวลาไปคาเกาะเกี่ยว พากันตกไปเป็นหมูเป็นหมานำกันอีก เกิดเป็นคนทุกข์คนยากนำกันอีก เป็นคนมาแน่กับธุรกิจนั่นนี่ ขัดแย้งกันเรื่อย ขัดแย้งกันเรื่องศาสนานี่หนักเด้ นั่นแหละ บางทีผู้ผัวก็ดูถูกปรามาสพระสงฆ์องค์เจ้า พระพุทธเจ้าเนาะ ผู้เมียก็พยายามอธิบาย ย้านเขาบ่เข้าใจ ความนั้นความนี้ มันธรรมดาบ่ บัดนี้กรรมพวกเจ้าก็รวมกันคือเก่านั่นล่ะ ผู้หนึ่งสิขึ้นไป ผู้หนึ่งก็ดึงขาลงนะ เลยลงไปนำกันพร้อมบางทีนะ พูดถึงว่าหายากเด้อ หาคนสิเสียสละ เฮาเสียสละได้ครึ่งๆ กลางๆ ก็ยังดีกับผู้ที่บ่เสียเลย แม่นบ่ล่ะ การเสียสละเพื่อสาธารณประโยชน์เป็นปรมัตถะเด้ ทานก็เป็นปรมัตถะนะ นั่นแหละ แล้วก็เป็นปรมัตถะทางกาย ทางกำลังแรงกายอีกนะครับ บางคน สำหรับคนที่ทุ่มเท ตายกับสิ่งที่กระทำดีกว่า เป็นปรมัตถะเลยเด้ อันนี้ นั่นแหละ อย่างน้อยจิตอิ่มกว่านี้ โอ้ย มันธรรมดาดอก จักสิยากนำครอบครัว จักสิอีลุงตุงนังเนาะ ยากนำ ลูกนำหลาน ยากนำอันนั้นอันนี้ แนวรั้งกันไว้ คือจั่งว่าล่ะ ผู้ใดสิปรารถนาพระนิพพานแล้ว มารสิขวางเต็มที่เลย มารนี่เป็นไผก็ได้ หมูหมากาไก่ก็ได้ มารนี่แปลว่าผู้ฆ่า ผู้ขวาง ผู้ทำลายความดีเด้อ มาร บ่แม่นคนเจ้ากรรมนายเวรลักษณะว่าสิมาปาดคอเฮาเลยเด้ อันใดก็ได้ที่เป็นเหตุการณ์ มีญาติพี่น้องมาขวาง ผัวขวาง เมียขวาง ลูกขวาง เอิ้นมารเบิด กิเลสมารขวาง อันนั้นอันนี้ก็บ่ทันมี อันนั้นอันนี้อยากมาก็อยากมา แต่ว่าเห็นแก่ได้มากกว่าก็ถูกมาร ตัวกิเลสมารใส่ซะ แม่นบ่ล่ะ กิเลส 1,500 คือวัตถุทรัพย์สมบัติสิ่งของ วัตถุทั้งคนนั่นแหละ ก็แม่นเบิด เอิ้นคือกิเลส กิ ขะ ขะก็ขันธมาร แล้วก็ว่า สิมาวัดมาปฏิบัติธรรมจั่งซี้ ก็เจ็บขามั่ง ปวดแข้วมั่ง ปวดหัวมั่ง ปวดท้อง ปวดท้ายมั่ง สารพัด ป่วยมั่ง ทุพพลภาพไปแล้วก็มี นี่ก็ขันธมาร รวมในขันธมาร มะก็มัจจุราชมาร ย้านตาย พวกนี้ย้านตาย คือว่าสิมาผู้เดียวนี่ ทางมันเปลี่ยวหรืออันใดอันหนึ่งมาก็ย้านเขาฆ่า นี่ก็เอิ้นว่าย้านตาย เข้าใจบ่ล่ะ ย้านเขาลักเฮ็ดจั่งซั้นจั่งซี้ก็ว่าไป ตาย ภิก็คืออภิสังขารมารนี่ ใหญ่กว่าหมู่อีก ความคิดเจ้าของ ความคิดเจ้าของตีกันกับผู้อื่น หรือความคิดเจ้าของตีกับความคิดเจ้าของอีก เข้าใจบ่นี่ คำว่าอภิสังขารมาร ไปขัดแย้งกับผู้อื่น คืออยากอธิบายให้เขาเข้าใจบ่ แม่นบ่ล่ะ อยากเขาเข้าใจ อยากเขาลงโต เพื่อสิบ่ขัดขวางโต้แย้ง หรืออยากให้เขายินดีนำ ที่จริงแล้วก็คือความคิดเจ้าของตีเจ้าของ เข้าใจบ่นี่ นี่รวมแล้ว แต่ว่าชีวิตจริง จริงๆ คนมันสิเถียงกันกับผัวกับเมียอยู่หั่นน่ะ เถียงกันกับลูก หรือเถียงกันกับไผก็แล้วแต่ แต่ถ้าคนที่มีใจเด็ดเดี่ยวจริงๆ มันบ่สนไผ มาเลย เห็นบ่ล่ะ ก็เลยเอิ้นอภิสังขารมาร คือความคิดเจ้าของ ตีกับเจ้าของ ฝ่ายดีกับฝ่ายบ่ดีตีกันเอง มันสิเถียงกับผู้อื่นกับของเองเด้ แต่ว่าล่ะ เฮายังบ่ได้สนไผเลย ปึ้งไปเลย บ่สน บ่จำเป็นต้องไปอธิบายหยังกับไผ โตเฮาเองทั้งนั้น นั่นแหละ นี่เอิ้นว่าอภิสังขารมาร เทวบุตรมารกะ สัตว์ก็เอิ้นเทวบุตรมาร สมมุติว่าเฮาสิได้ย่างไปปฏิบัติหม่องหั้นหม่องนี้ หรือย่างไปหม่องใดที่ไปวัด สมมุติว่าสัตว์เป็นเทวบุตรมารแบบใด หมาเฮือนนั้นมันฮ้ายๆ ซังมันไล่เนาะ เลยบ่ไป เพราะว่าย้านหมา บัดนี้คนผู้นั้นมารั้งไว้ มาดึงไว้ มากล่าวตู่ใส่ร้ายกับหมู่คณะสงฆ์องค์เจ้าทั้งหลายก็มี เอิ้นว่าเทวบุตรมาร มากล่าวใส่ร้าย มึงอย่าไปเด้ ไสยศาสตร์มนต์ดำเด้ เขาใส่มึง เขาอยากได้หยังก็ปลดเอาของมึงเบิดเด้ นี่พวกนี้ก็เอิ้นจั่งซี้ ที่จริงอะ เทวะหรือทเว พวกนี้หมายถึงพวกมีความเห็นต่าง มีความเห็นต่าง ทเว แปลว่าสอง มีความเห็นต่าง นั่นแหละ ผัวก็เป็นเทวบุตรมาร เมียก็เทวบุตรมาร คนก็เป็นเทวบุตรมาร ญาติก็ตาม พ่อแม่ก็ตาม แล้วก็เทวดาจริงๆ ก็แม่น ขัดขวางหลอกหลอนนะ จั่งซี้ก็แม่น นั่นแหละ เลยว่าคนที่ปรารถนาพระนิพพาน มารสิเล่นงานเต็มที่ แต่ว่ามารบัด เทวดาอินทร์พรหมตลอดทั้งมนุษย์ มารทั้งหลาย ไม่อาจสามารถที่จะขวางบุคคลผู้มีความเพียรได้ เห็นบ่ นั่นแหละ ศรัทธา ปัญญา ความเพียร จั่งใดก็ตาม ศรัทธานี่ขึ้นก่อนหมู่ ปัญญาคือความใคร่ครวญพิจารณาตามความเป็นจริง หาซอกแซกทางออก เอาตัวเองรอดออกมาจนได้นะ แล้วก็มีความเพียรพยายามมาก ศรัทธา ปัญญา ความเพียรจึงเป็นหนึ่งเดียวกัน ว่าหาคนที่เสียสละเพื่อผู้อื่นได้จริงๆ ก็ตามลำดับมันก็ได้ แต่ยกให้พระพุทธเจ้าเป็นที่หนึ่งอยู่แล้ว พระนางพิมพาหรือครูบารมีเป็นที่สอง แล้วก็ครูสาวกทั้งหลายเป็นที่สาม เป็นไปตามลำดับมัน มันบ่อาจสามารถทุ่มเทได้เต็มที่หรอก แต่ว่าก็เฮ็ดในระดับครึ่งหนึ่ง แต่ว่าล่ะ พวกนี้ถ้าเป็นทานก็เป็นอุปปารมี วัตถุภายนอกก็ให้ กำลังแรงกายก็มาอยู่ แต่ว่าบ่ทุ่มสุดใจ บ่เหมือนพระโพธิสัตว์กับพวกร่วมกันกับเพิ่น คู่บารมีเพิ่น พวกนี้ทุ่มเบิดเลย ตายเป็นตายนะ จึงมีคำกล่าวว่า ใน 100 คน 1,000 คน หาคนกล้าอยู่ได้เพียงผู้เดียว คำว่ากล้านี่ กล้าทั้งดีก็มี กล้าทั้งเลวก็มีเด้ ในหมื่นแสนล้านคนนี่ จะหาคนมีสัจจะ คนที่บ่เสียคำเว้า หรือเว้าตามเป็นจริงเพียงคนหนึ่ง แต่ว่าบ่ฮู้ว่าสิหาคนจำนวนเท่าใด ที่จะหาบุคคลผู้เสียสละเพื่อผู้อื่นได้ แม้เพียงหนึ่งคน ว่าท่านสิว่าบ่ ตลอด 40 อสงไขยมีผู้หนึ่ง แล้วคนมันเท่าใด 40 อสงไขย มันผ่านมาแล้วเนาะ 80 อสงไขยหาได้ผู้หนึ่งนี่แหม มันตะงึดคือหยังนี่แหม นั่นแหละ แต่ว่าพวกเฮานั่น คือมากินผลของเพิ่นมาแฮงนั่นล่ะ แม่นบ่ล่ะ เฮ็ดเอาโลด เฮ็ดเอาเต็มที่ ไผมันโลด เกิดเป็นอิหยังก็เกิดมาตายแม่งคือเก่าล่ะเนาะ หลายอย่างถ้าเฮาหั่น คือว่าล่ะ แต่ละคนบ่ได้มีพื้นฐานในการรู้ต่างๆ เกี่ยวกับความเป็นมาของพระพุทธเจ้า คือบ่ฮู้จักพุทธประวัติ หรือในอาการวัตตาสูตร ความเป็นมาที่ทำให้เกิดคำว่าพระพุทธเจ้าได้เกิดขึ้นแล้วนี่ เฮาบ่ได้ศึกษาพุทธประวัติต่างๆ บ่แม่นแค่พุทธประวัติแค่เกิดกรุงกบิลพัสดุ์ พ่อชื่อว่าสุทโธทนะ แม่ชื่อว่าสิริมหามายาเด้ พุ้นมันไล่มาแต่ความเสียสละเริ่มต้นแรกแห่งปรารถนา แม่นบ่ซั่น อันนี้เฮาไล่มาจนสุด จนสุดตรัสรู้ จนสุดเข้าพระนิพพาน มันก็เลยละเอียดลึกซึ้ง มันก็เลยยากที่สิบรรยายออกมาได้ทุกคำเว้า ทุกความรู้สึก เข้าใจบ่ล่ะ บัดนี้เฮาก็มาไล่เบิ่งประวัติของพระสาวกผู้เพิ่นเสียสละ เพิ่นนี่เสียสละเป็นแบบอย่างของหมู่ แม่นบ่ล่ะ เพิ่นเป็นแบบอย่างของหมู่มาตั้งต้นแรกแล้ว บัดนี้จั่งผู้นี้เห็นความดีนำ สาวกซ้ายขวาจั่งกลับจั่งมา แม่นบ่ล่ะ เพิ่นเป็นต้นแรกมาปุ๊บ ในเจ็ดอสงไขย จั่งมีนางพิมพามาเห็นความดีนำ จั่งขอเป็นข้าบาทจาริกาตาม แม่นบ่ บัดนี้พวกสาวกซ้ายขวาจั่งมาเห็นนำอีกทีหนึ่ง เนี่ย มันเป็นลำดับ ลำดับ ลำดับของมัน บ่เป็นเรื่องง่ายเลย แต่คำว่าสาวกก็เฮ็ดยากคักแล้วเนาะ จั่งใดสิไปรุ่นนั้นได้นะ จั่งว่าเว้าให้ฟัง เว้าให้เห็นบุญคุณของเพิ่น ที่พวกเฮาท่องอาการวัตตาสูตร นั่นแหละคือความเป็นมาของผู้ที่จะเป็นพุทธเจ้า ความเป็นมาของการกำเนิดของพระพุทธเจ้า เรียกอาการวัตตาสูตร อาการวัตตะ ที่จริง อันคำว่าสูตรนี่เป็นสิ่งที่ได้ยินได้ฟังสืบต่อจดจำกันมาเด้ เจ้าบ่ล่ะ อาการวัตตะพุทธะ อาการวัตตะพุทธะ อันนี้ ความเป็นมาของพระพุทธเจ้า พวกเฮาท่อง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 อยู่ โดยความละเอียดมัน ศึกษาเบิ่ง พวกเฮาไม่เล่าลัดเอา เฮาฟังนิดนิดหน่อยที่เพิ่นหยิบขึ้นมาอย่างละอันละอันละอัน เพราะเป็นคติตัวอย่างซื่อๆเด้ แต่เฮาได้รู้รายละเอียดแล้ว มันธรรมดาเด้ บางชาติเพิ่นซ่อยเหลือคนเข้าไป โจรปล้นบ้านปล้นเมือง แล่นเข้าไปซ่อยเหลือคนเนาะ ช้างนี่ กลับออกมา ไปตกหลุมพรางก็มีเด้ ตกหลุมที่เขา นายพรานเขาขุดหลุมดักช้าง นั่นล่ะ เป็นจั่งซั้นก็มี ตกลงไปก็อิหยังไม้หลาวแหลม มันก็เสียบเข้า หม่องอื่นมันเสียบบ่เข้า แต่มันเสียบสะดือเข้าเด้ พวกนี้ก็สิแทงช้าง ปาก ตา หู สะดือ แล้วก็ฝ่าเท้ามันนุ่ม จักว่าล่ะ ก็สิแทงช้างว่า หลายอย่าง ช้างสองผัวเมีย โจรมันปล้น เข้าไปซ่อยคนในหมู่บ้านนะ มันธรรมดาเด้ สุดท้ายแล้วก็ พวกอันโจรกำลังมันหลายกว่า แต่ว่าก็ซ่อยได้แล้วล่ะ พากันหนี ไล่พวกโจร โจร 3,500 ปล้นในตำบลนั่นเนี่ย ช้างสองผัวเมียนี่ ไปขับไล่โจรออกได้ แต่ว่าขากลับมา มาตกหลุมที่ ตกหลุมนายพรานดักไว้ ผู้เมียตกก่อน ช้างตัวแม่นี่ตกก่อน เรียกว่า เหลียวหางได้ก็บ่เห็น ยินแต่เสียงแวกๆ อยู่ ช้างตัวผู้นี่โดดลงไปในหลุม แล้วก็พอดีโดดลงไปในหลุมนั่นนะ ถูกหลาวเสียบตรงระหว่างกลางท้อง แต่ว่าก็บอกช้างผู้ตัวแม่ตัวเมียนั่น ให้ขึ้นเหยียบหลังเพิ่น แล้วขึ้นแล้วหนีไปให้ได้ มีความเสียสละ เห็นบ่ ย่อตัวลง เพื่อจะให้ช้างตัวเมียนี่ ให้คู่ของเพิ่นเองเหยียบหลัง เขาสิเหยียบหลังแล้ว พยายามยันตัวเอง บืนตัวเองขึ้นมา เพื่อจะให้อีกตัวหนึ่งผ่านหลุมขึ้นไปได้ แบบว่า นั่นแหละครับว่า สิไปหาคนเสียสละขนาดนั้น หาไสเนาะ เจ้าผู้นั้นข้ามไปแล้ว ทางนี้ก็ขึ้นบ่ได้ เพราะว่าหยัง มันถูกเสียบแล้ว นั่นแหละ นั่นแหละ การบำเพ็ญคนเสียสละของพระพุทธเจ้าเฮา มีความเป็นมาลักษณะ สองพระองค์นี่ตีคู่กัน ขนาดเป็นช้างก็ซอยกันอยู่พอส่ำนั้น ทางก็ฟ้าวหนี หนีไปแล้วกลับคืนมาบ่เห็น เมื่อเห็นว่าผัวเจ้าของถูก ก็บอกว่าให้หนีไป หนีไป เพราะว่าถูกหลาวแหลมเสียบตรงนี้แล้ว ก็จะบ่มีชีวิตอยู่ ก็ยังบ่หนีนะ อยู่บ่กินอาหาร กั้นใจตายซะไป บอกง่ายๆ แต่ว่าบ่กินอาหารน่ะ รอตายนำกัน จั่งซี้ก็มีเด้ นั่นแหละ เฮ็ดจั่งใดมันสิเป็นคนที่มีศรัทธา เรียกว่าศรัทธาเสมอกัน จาคะเสมอกัน ความเสียสละต่างๆ ลักษณะนี้ หาความเสมอกันยากคือหยัง ความไว้วางใจเป็นหนึ่งเดียวกัน ความเชื่อมั่นซึ่งกันและกันเป็นหนึ่งเดียวกัน มันแม่นแค่นั้นเด้ คำว่าศรัทธาบ่แม่นเชื่อเสมอกันเด้ เห็นบ่ล่ะ ความไว้ใจเสมอกัน ความมั่นใจเสมอกัน ก็ว่าไป ความเป็นมาของเพิ่นธรรมดา แต่ละตนว่าซั่นเนาะ ว่าซั่นสิว่า กูบ่ได้งึดเลย อันผู้ใดมา อันบ่ศรัทธาแนวนั้นแนวนี้ เฮาก็ฝึกมาโดยเฮาเอง บำเพ็ญมาโดยเฮาเอง เฮาเชื่อมั่นธรรมะ คำสอนของพระพุทธเจ้า เห็นบ่ล่ะ เฮาเชื่อตัวนั้น เฮาก็พิสูจน์กับตัวนั้น เฮาก็รู้เห็นเป็นไปตามเพิ่น เป็นประจักษ์พยานให้ การแสดงธรรมเฮาจึงบ่งึดผู้ใดในโลกนี้เนาะ เฮาย้านผู้เดียวคือพระพุทธเจ้า แม่นบ่ นอกนั้นบ่ย้านเลย ย้านหาแม่งภาษาคนเนาะ เป็นจั่งซั้นเด้ นั่นแหละ เพิ่นเสียสละพวกเฮา พวกเฮามา ปางชาติ เอาตัวเองนั่นนะ ไปกั้นน้ำจนตัวตายก็มีเด้ น้ำท่วม จักบ่ มันเป็นฝนตก ภูเขาถล่ม น้ำไหลหลั่ง ตัวห้วยนี่มันสิขาด ตัวแม่น้ำนี่ขาด มันมีช่องนี่สิขาดออกมาจากลำห้วย สมมุติว่าแม่น้ำโขงแม่นบ่ อ่านเอาง่ายๆ คือแม่น้ำโขง แล้วก็กิ่งก้านสาขาคือแม่น้ำก่ำจั่งซี้เนาะ บาดนี้น้ำมันมากเกินไป มันไหลทะลักออกมานี่ เอาตัวเองไปกั้นไว้ ช้างนะ ตอนเป็นช้างนะ เอาตัวเองไปกั้นไว้ หมู่ไปอยู่พอส่ำนั้น น้ำท่วมขึ้นตรงขึ้น สูงง่วงขึ้น เข้าใจบ่ล่ะ หูดังนั่นน่ะ กั้นอยู่หั่น สุดท้ายก็จนตาย แล้วคนก็รอดจั่งซี้ โอ้ย ธรรมดาบ่ เคยยินจักเทื่อบ่ล่ะ แนวนี้เนาะ มันมีอยู่ในพระไตรปิฎกนี่เด้ หรือว่าหลายอย่างที่เขาเจ้าคัดออกมา เอาเฉพาะประวัติของพระองค์เองนะ เฮาก็บ่อ่านหลายดอก ประมาณ 15,000 ชาตินั่นแหละ มันก็สั้นๆ ก็มี แม่นบ่ล่ะ บทสั้นๆ สั้นๆ สั้นๆ ก็มี บทยาวๆ ที่พอได้เป็นแบบอย่างยาวๆ แน่จั่งซี้ ก็พระเตมีใบ แม่นบ่ล่ะ พระมโหสถนี่ พระวิทูรบัณฑิต มานี่ ภูริทัต นาคใหญ่ พวกนี้ นอกอันบทยาวๆ พระเวสสันดรจั่งซี้ มันยาว แม่นบ่ล่ะ จั่งซั้นแล้ว พอเฮาได้เป็นเรื่องเป็นราวที่ยาวๆ แน่ อันอื่นๆ ก็สั้นๆ สั้นๆ สั้นๆ นะ ตัวนี้ยาว แล้วถ้าผู้ใดได้เข้าถึงความเป็นมาของเพิ่นเองนะ โอ้ย มันบ่ธรรมดาเด้ มันมีความละเอียด มีความกินใจ ความรู้สึกมันเข้าไปเป็นอันนั้นแล้ว มันบ่ธรรมดาแบบผู้ใดมาดูถูก ผู้ใดมาประมาท หรือมาเฮ็ดเลาะๆ แหละๆ เฮ็ดเล่นๆ นี่นะ เฮ็ดเล่นๆ จักว่านี่ บ่สละตัวเอง บ่หยัง แค่ว่ามาหาอยู่หากินไปซื่อๆ หรือเบิ่งแล้วอะ บางคนก็ให้ค่าเด้ ก็หนีไป บางคนก็ด้อยค่าอย่างรุนแรง ก็หนีไปเนาะ ถึงว่าเฮาว่า ถ้ามาส่ำหนึ่งบ่เอาจริงเอาจัง อย่ามานะ ว่าอย่ามา อันนะ ฟังแหน่ ก่อนสิมานี่ คือพวกมานั่น มาถ่าเฮาอยู่ แล้วก็ให้คนมาเอิ้นลงไปจั่งซี้ เอิ้นลงไปแล้วว่า ได้ยินว่าอาจารย์รักษาโรคพะนะ เอา มึงบ่ฟังกูเลยบ่ อีห่านี่เนาะ สิให้กูเป่าเพียง จูงกันมาบักหลาย สั่นงงๆ เงินๆ กูบ่ได้ว่ากูรักษาโรคเด้ว่ะ กูว่าสมาธิรักษาโรค ให้สูไปเฮ็ดเอาเองเด้ว่ะ บางคนก็ว่ามาดูดวง มันไผเป็นผู้บอกมันเด้อเนาะ ดวงพ่อดวงแม่มึงบอก กูบ่เคยสอนแนวนั้นจักเทื่อ อยากได้หยังเฮ็ดเอา อยากได้หยังเฮ็ดเอาอยู่เนาะ เป็นจั่งใดล่ะ มันเป็นตาสูนบ่ ก็หาข้อมูลกูแหน่ แต่สูไปฟังมาแต่ทางใด ห่าลางคนก็มาขอเลข ขอนำครูวิทยา เอ้ย ครูคณิตศาสตร์ เฮ้ย น่าเบื่อหน่ายเบิ่งเนาะ ซั่นล่ะ บางคนก็มาว่า ถ้าแน่จริงเหาะให้เบิ่งดูซั่น มึงบ่ได้มีค่าพอสิเห็นกูเหาะดอก บ่ได้มีค่าเลย ค่าของกูเห็นบ่ส่ำยุงส่ำแหม ยุงนี่บ่มีประโยชน์ต่อมนุษย์เด้ ค่านี่บ่ส่ำยุงหั่นนะ จักบ่ล่ะ สัตว์ทุกชนิดหลายอย่างเป็นประโยชน์ต่อผู้อื่นได้ ผึ้งเป็นประโยชน์โดยทางอ้อม จักบ่ล่ะ มดแดงก็ย่อยสลายสารได้ กัดกระดูกจนมุ่นได้ แม่นบ่ ปวกมื้อนี้ก็เฮ็ดได้ แม่นบ่ แต่ยุงบ่มีประโยชน์ แต่คนพวกนั้นบ่มีประโยชน์เท่ายุง นั่นแหละ สมเพิ่นมาจั่งซั่นล่ะ เนี่ย ผู้ใดสิมาจั่งใดก็มีข้อมูลแหน่ กูเสียเวลาเนาะ มาฮอดสิให้มาอธิบายความนั้นความนี้อยู่ มาฮดน้ำมนต์จั่งซี้แหม อวยพรวันเกิดนะ โอ้ย อวยพรหาแม่มึงก็ไปเฮ็ดเอาตอนนั้น แม่มึงก็อวยพรหลายคักแล้วเนาะ หาคนอิหยัง เอา เพิ่นคือบ่สนใจเฮาว่าซั่น บ่ ให้กูไปง้อมัน กูสิถีบเอานั่นแหล้ว ไปเฮา มันบ่ได้สนใจเฮาดอก โอ้ย กูบ่ได้เห็นค่าสูจักเม็ด นั่นแหละ ผู้ใดสิมาก็ฟังข้อมูลดีๆ แหน่ อยากได้ของขลังจั่งซี้ก็ไปซื้อเอาซุมพุ้น หรือซั่นสูอยากได้ขลังส่ำใดรุ่นใดสูก็ซื้อ สูก็งมตัวเองไว้ซะก่อน ฮู้จักตัวว่า โอ้ย อันนี้ขลังบ่ดี มันตีงแฮง อันนี้ขลัง อันนั้นนี่ก็ว่าไปเลย มาผูกแขนจั่งซี้แหม ก็ไปหาพวกเขาอันเจาะดังงัวดังควายก็ผูกเนาะ สนเข้าไปเลย โง่หลาย ชั่วหลาย สันดานควาย สันดานงัว ผูกแขนรดน้ำมนต์จั่งซี้แหม มันเสียเวลา ผู้ใดสิมาก็มีข้อมูลเด้อ บ่แม่นมาแล้วมานั่งถ้าเฮาเฮ็ดบ่ได้ เฮาบ่เฮ็ดนั่นอันนี้ให้ตามนั่นเพิ่น ก็กูเฮ็ดบ่เป็น กูบ่ฮู้จักแนวจั่งซั่น กูเลยเตะถิ่มมันเลยเนาะ หาข้อมูลแหน่ บ่แม่นมาผูกแขน มาเป่าน้ำมนต์ สะเดาะเคราะห์ รักษาโรค บ่ได้มีจักเม็ดอันที่ว่าไปรักษาโรคให้ไผ มีแต่บอกให้ตายซะ เนาะ แท็กซี่ มีข้อมูลมาแหน่เด้อ อย่าเดามาแล้วมาหาความนั้นความนี้หลาย หาเรื่องใส่กันเนาะ ว่าเฮาบ่เฮ็ดให้ เอ้า บวชเข้ามาแล้ว บ่ดูดวงให้คน บวชเข้ามาหยัง มันว่า โอ้โหย ลูกเอาอีหิหมา บ่ดูดวงให้คน สิบวชมาเฮ็ดหยัง บ่หดน้ำมนต์ บ่ผูกแขน บ่เป่าหัวพะนะ โอ้ย ไปร้านซ่อมพู้นเนาะ ตาสิน ได้อันเติมลมนี่ ปูดปูดใส่ของเลย กูจะเอาบันได พู้นเติมบัก 10 ล้อ บักรถใหญ่ๆ ทั้งแม่ง ขนหัวโลนออกเบิดพู้นก็ได้ตัว โอ้ย เสียเวลา บางคนก็มาบอกเหาะให้เบิ่งมาแหน่ โอ้ย ถ้าบ่เฮาเบิ่งบ่ศรัทธาเด้หั่นนะ โอ้ย มึงขี้ แนวนั้นก็เว้าแหม ปานว่าเจ้าของเป็นผู้กุมชะตาโลกอันนี้ไว้ กูก็งึดหลาย หรือเบิ่งซากเจ้าของ พวกเลวกว่าสัตว์ จั่งเด้ นั่นแหละ ถ้าแน่จริงบอกสามตัวตรงๆ ลูกแบบ ก็มีเนาะ จะมาได้บัดนี้ พวกสันดานหมานี่ มันบ่ได้สะออน บ่ได้ กูเฮ็ดแต่กู ไปลำพังแต่เจ้าของเอง บ่มีผู้ใดฮู้นำเฮาเด้ เฮาศรัทธาโดยเฮาเอง เฮาศึกษาจนมั่นใจตนเองว่ากูต้องพิสูจน์ตัว เฮาไป เขาบ่มีผู้ใดฮู้นำเฮาดอกว่าเฮาล้มลุกคลุกคลาน สลบไสลหรือตายแล้วฟื้นคืนมาจักครั้งจักครา บ่มีผู้ใดเจ็บปวดนำเฮาเด้ เฮาไปอยู่นำป่านำดงนำอันนี้ เฮาเดินท่งเดินทาง บ่มีผู้ใดมารู้จักนำเฮา แล้วเฮาสิงึดหาแม่มันหยัง แม่นบ่ล่ะ คนจั่งซั้น เฮาบ่จำเป็นว่าเฮาสิมาอธิบายให้ผู้ใดฟังเด้ แบบนั้น ถ้าเจ้ามาสนใจธรรมสภาวะปรากฏการณ์ที่ตัวเองปฏิบัติมาแล้วจริงๆ นั่นน่ะ เฮาก็ใส่ใจให้เด้อันนี้ เจาะใส่โลดเด้ ถ้ามาลักษณะนั้น อาการนี้เป็นจั่งใด เป็นจั่งใด เฮาสิตั้งใจใส่ให้เลย นั่นแหละ บ่มีผู้ใดมาเคยอดข้าวนำเฮา ย่าง หรือป่วยตามป่าตามเขานำเฮา บ่มีผู้ใดฮู้เด้ ล้มลุกคลุกคลานมาจักครั้ง สลบมากี่หน ตายมาจักครั้ง มันบ่ได้รู้เด้ ก็สิมาอันเอาใจคนหาแม่บ่สร้างซั่นเนาะ ภาษาคนบ่ซั่นสิเว้าภาษา นั่นแหละ มีข้อมูลแหน่เด้อ ไผก็ดี หรือเฮาศึกษาประวัติพระสาวกต่างๆ พระโมคคัลลา ประวัติพระโมคคัลลา แต่เริ่มต้นปรารถนา พระสารีบุตร พระนางพิมพา พระมหากัสสปะ นี่เฮาก็ศึกษามาเพื่อสิเป็นข้อมูล เพื่อสินำทางที่ถูกต้องให้แต่ละคนนะ ประวัติพระองค์นั้นพระองค์นี้ไล่มา จนท่องจำได้นั่นแหละ ท่องจำได้ แต่ว่าสิเทศน์อีหลีจำบ่ได้ แล้วแต่มันสิยกขึ้นมาเด้ บัดนี้การที่เฮามาเทศน์จั่งซี้ บ่ได้มีกำหนดเด้ นั่งลงมันก็เว้าไปเลยโลด นี่เว้าจั่งซี้ก็เว้าไปเลย ความคิดกับความเว้าออกพร้อมกัน บ่ได้มีสเกลเด้ เนาะ บ่มีสเกล มีแต่สกิน แต่ผิวหนังเลย เนาะ ตาสิน บอกไปเลยเด้ นะครับ บ่ได้คำนึงคำนวณอิหยัง ว่าสิเสียหายหรือหยังกับไผ คือเขาว่า พวกนี้เว้าบ่คิดก็ถูกต้อง เนาะ บ่ได้คิดคำนวณว่าสิเสียหายหยังเด้ เพราะมันบ่มีแนวได้ไง เลยบ่เสีย เพราะว่าบ่คำนวณความเสียหายซั่น นั่นแหละ มันก็ด่าเลยแหล้ว มึงแน่จริงก็เปิดสำนักขึ้นมา มึงก็เอาคน ฝึกคนติเนาะ ถ้ามึงพอใจกู มึงก็ฆ่าเอาโลด มาฆ่าเอาโลด แต่ผู้ใดว่าแน่เนาะ ซั่นก็ แต่เจ้าของเก่งคือบ่เอานิพพานบรรลุให้เขาปั๊วปะปุ๊ปะโลดเนาะ จั่งซั่นแหล้ว โอ้ย ลูกเขาอิสระฝึก หลายอันหลายอย่างที่เฮายกตัวอย่างนั้นนี้มาเป็นเครื่องประกอบ แล้วก็เกิดกำลังใจสำหรับผู้มีศรัทธา ผู้มีความเชื่ออยู่นะ เชื่อคำสอนน่ะนะ เชื่อคำสอนพระเจ้า ประวัติ หรือว่าคนที่เคยผิดพลาดมาแล้ว นี่เฮาก็ยกประวัติองค์นั้นองค์นี้มาเทียบให้ฟัง คนที่บ่เคยผิดพลาดบ่มีจักคนดอก ถ้ามันดีมันก็บ่มาเกิดจักคนดอกเว้ยเนาะ นั่นแหละ จั่งว่าบ่ต้องวิตกกังวล บางคนก็กังวลเรื่องเคยลัก เคยปล้น เคยจี้ เคยฆ่า เคยข่มขืน พวกผู้หญิงก็เหมือนกัน เคยแท้ง เคยหลอกลวง เคยนั่น เคยนี่มาก็บ่มีทางออก หวั่นวิตกนะ ย้านบาปนั่นนี่สารพัด แต่ว่าถ้าเฮามาตั้งใจฟังแล้ว ก็ยกตัวอย่างให้ ประวัติองค์นั้นองค์นี้ องค์นั้นองค์นี้ ยกตัวอย่างมา อย่างคนที่เคยผิดพลาด เคยฆ่าคนบ่ หรือฆ่าสัตว์ต่างๆ นานาสารพัดมาแล้ว จั่งซี้ก็เอายกประวัติองคุลิมาลเพิ่นมาให้ฟัง นั่นบ่ล่ะ สันตติอำมาตย์ฆ่าเป็นแสนอยู่ตั๊ว เพิ่นก็ยังบรรลุภายในมื้อเดียวกัน ก็ จั่งซี้ นายจุลคาต อันนี้ประวัตินายจุลคาต ยาวๆ ส่ำตัวนั่นน่ะ ประวัติองคุลิมาลก็ยาว สันตติอำมาตย์ก็ยาว แต่ว่าเฮาเว้าละสั้นเอาซื่อๆ จุลคาต ถ้าเว้าประวัติทางพวกผู้หญิงบัดนี้ ก็คือนางสิริมา นางอภัยมาตา มื้อนี้แหละ นางอัมพปาลี มื้อนี้ เป็นโสเภณีส่ำตัว บัดละ พระอรหันต์บางองค์ฆ่าผัว ถีบผัวตกเขาตายเด้ ผัวเป็นโจร จักบ่ล่ะ พระอรหันต์ผู้หญิง ถีบบักห่าโจรนั่นน่ะ เขาเอาไปฆ่า แต่ว่าด้วยจิตปฏิพัทธ์ซึ่งกันและกัน มันเคยมีมาแต่เก่าก่อน เอาเงินไปจ้าง เอาเงินไปไถ่เอา 1,000 มาก็มาเป็นผัว แต่สันดานโจรกับสันดานโจร สันดานบ่ดีคือเก่าหั่นแหละ อยู่ดีกินดีแล้ว มีกำลังแล้ว ตั๋วเมียไปปล้นมันดูนะ เอาก็เมียก็เป็นของเจ้าของแล้ว สมบัติของเมียก็เป็นของเจ้าของ จะไปปล้นเอานะ นั่นแหละ เว้าบ่ได้บ่เดี๋ยวนี้ เป็นหยังกูสิเว้าบ่ได้เดี๋ยวนี้ เนาะ สุดท้ายก็เพิ่นก็มีปัญญามากกว่าคนมีธรรมเลยครับ ทำท่าสิฟ้อนรำถวายจั่งซั่นสิ เผลอจักหน่อยมันก็ถีบมันตกเหวตายซ้ำ สิกลับบ้านก็บ่ได้ อยากอายคน หนีไปบวชเป็นภิกษุณี บ่กี่ปีก็บรรลุอรหันต์แหม จั่งซั่นล่ะ นั่นก็มีเด้ ให้พูดถึงตัวอย่างให้กำลังใจ เปรียบเทียบพวกผู้หญิง แต่สิเว้าของหญิงขายตัวกับนางอัมพปาลีเด้ซั่น แม่นบ่ล่ะ จั่งซั่นล่ะ แล้วก็แท้งลูกมาเท่าใด แล้วก็ได้ลูกกับพ่อใหญ่พิมพิสารเท่าใด สองคนตั๊ว จั่งซั่นแหละ ก็สิเว้าประวัติพิสดารของนางอัมพปาลีนี่ ประวัติเล่าการกำเนิดของเพิ่นแบบโอปปาติกะเด้ เพิ่นบ่จะเกิดในครรภ์ เรียกว่า ก็สิเว้าเรื่องประวัติของเพิ่น เพิ่นทำบุญมาดีแล้ว จนถึงว่าได้ทำบุญกับพระปัจเจกที่ออกจากนิโรธสมาบัตินะ ว่าหลังจากเพิ่นตรัสว่า ข้าพเจ้าขอเกิดตามใจปรารถนา เข้าใจบ่ล่ะ คำว่าขอเกิดตามใจปรารถนาครับ ในชาติกาลต่อไปหากข้าพเจ้าบ่ทันได้ลุถึงพระนิพพาน ขอเกิดตามใจปรารถนา บ่ต้องการเกิดในครรภ์ของมารดา สามารถที่จะ เรียกว่ากำหนดตนเองมาเกิดได้เลย แบบโอปปาติกะ นั่นแหละ เพิ่นกำหนดตัวเองมาเกิดอยู่ในสวนบักม่วง เรียกว่า แล้วก็มีผู้เลี้ยงในนั่นแหละ พวกรุกขเทวดา ภุมมเทวดาเลี้ยงไว้ แต่ว่าเกิดในสวนบักม่วงนี่ เกิดใต้ต้นมะม่วง นั่นแหละ ใหญ่ขึ้นมาแล้วคนมันงามเนาะ เขาก็ฆ่าแย่งกันเอาที่ พระราชามหากษัตริย์อยู่หั่นก็เลย จักสิยกให้ไผ ก็สิลำเอียงเลยเกิดกลายให้เป็นของสาธารณะ ผู้ใดอันต้องการมานอนนำลาวก็มาจ้างเอาคืนละ 1,000 แต่ว่าละ กษัตริย์ก็เก็บส่วยเด้ สิว่าให้ แมงดา เรียกว่านั้นกษัตริย์ ราชาเดี๋ยวเป็นแมงดาเด้ ต้องได้เสียค่าส่วยนำเด้ โอ้ กษัตริย์แมงดาก็มีนะ มันบ่มีไผเว้าอยู่ หยังเว้าผู้เดียวอยู่ละ ตั้งเขาแล้ว ในกระพันมหาปาณานี่มากู 200 จักว่าละ ตัดสิน หากินมันจั่งซี้ก็มีเด้ มากูได้ 200 แม่นบ่ล่ะ จั่งอนุญาตให้เฮ็ดตั๊ว เรื่องของนางอัมพปาลี หญิงที่เกิดในสวนมะม่วง แต่ว่าจั่งซั่น นั่นแหละ อยู่ไปอยู่มานางเขา หลายอันหลายอย่าง แท้งนั่นแท้งลูกก็นับบ่ได้แล้วล่ะ แต่ว่านอนกับผู้ชายมากๆ ก็บ่ต่ำกว่าเป็นพันดอก ซั่นแล้ว สุดท้ายก็ได้ฟังธรรมพุทธเจ้า ปฏิบัติตนเองมาก็บรรลุเป็นอนาคามีว่าซั่น ที่เขาเจ้าบันทึกไว้นะ บ่อยู่ดอก อนาคามีอรหันต์เลย อนาคามีตอนมีชีวิตอยู่ เพิ่นก็เลิกเด้ ตอนเพิ่นบรรลุพรวดเดียวเป็นอนาคามี บาดสิตายก็บรรลุอรหันต์เลย ได้อรหันต์จิตสุดท้ายว่าผู้นี้ ตอนที่มีชีวิตอยู่อนาคามีอยู่นะ พวกผู้หญิงก็เอาตัวนี้ไปเป็นกำลังใจ อย่าน้อยใจ อย่าท้อถอย อย่าอ่อนแอ นางสิริมาทำลายนางอุตราของตัว เห็นบ่ล่ะ นางสิริมาก็เลยเกิดมาเป็นหญิงงามเมืองเหมือนกัน ขายตัวเหมือนกัน แล้วเลยทำลายนางอุตรา เอาน้ำร้อนสาดใส่ เทใส่หัวเพิ่น แต่ว่านางอุตราเพิ่นก็มีเมตตาสูง ทรงพรหมวิหารพวกนี้ อภัยให้แล้ว สุดท้ายมาก็ฟังธรรมพระพุทธเจ้า ก็บรรลุโสดาบันไปนะ จั่งซั้นแหละ นี่ก็เรื่องพวกผู้หญิง หลายอยู่ นางมารดาของนางอภัยมาตามั่ง หรือว่าผู้ที่เคยเป็นคู่บารมีของพระโมคคัลลามื้อนี้ ที่ล่อเพิ่นไปในปราสาทเจ็ดชั้นได้ ทำการยั่วยวนต่างๆ นานาสารพัดจั่งซี้ จักนางหยังล่ะ ชื่อว่าไงลืมละ ชื่อสามคำดอก นั่นแหละ นี่พูดถึงเรื่องผู้หญิง เพราะว่าผู้หญิงสิเป็นคนที่ฟุ้งซ่าน ประสาท พวกผู้หญิงมันประสาท อันใดอันใดก็สงสัย สงสัย สะงอกสะแงก สิถามเอาจนบรรลุได้พุ้นเด้เนาะ นั่นแหละ มันบ่นั่นดอก ให้แนวทางกัน ให้กำลังใจเด้อ มีหยังก็เฮ็ดไป ส่วนผู้ชายมันรู้ มันหลากหลายคนเดียว ผู้ชายบางทีเคยผิดพลาด แม้กระทั่งพระโมคคัลลานี่ก็เคยเกิดเป็นมารเด้ มารทูสีมาร สมัยพระพุทธเจ้าองค์หนึ่งเนี่ย ไปเข้าไปในช่องหูของสาวกของพระพุทธเจ้าองค์นั้น เป็นหยังคือเข้าได้ ขนาดพระอรหันต์นะ เคยมีกรรมต่อกัน ไม่เข้าได้ เรียกว่าล่ะ เข้าไปในช่องหู ลงไปในช่องท้อง เฮ็ดให้เกิด พระศาสดาบอกว่า ทูสีมาร เธออย่าทำอย่างนั้น เตือนครั้งที่หนึ่ง ก็ยังบ่ยอม เข้าใจว่าตัวเองมีฤทธิ์เดชหลาย พุทธเจ้าก็เลยเหลือบตาเบิ่งแค่นั้น ล่วงลงนรกเลย ตกนรกอยู่บักหลาย ตกนรกอยู่ 1,000 ปีนรก ธรรมดาบะ แนวนี้ นั่นก็คือคนที่เคยผิดพลาดมาเหมือนกัน แต่พระโมคคัลลาน์ผิดพลาดหลายกว่าหมู่พร้อม ในสาวกใหญ่นี่ เข้าใจบ่ล่ะ ทั้งเคยลวงเอาพ่อแม่ไปฆ่า เห็นบ่ล่ะ นี่จั่งว่าถูกฆ่าตายมา 500 ชาติจั่งซี้ แถมซ้ำกรรมบางอย่าง สมัยสิเสวยซะ เพิ่นเกิดกับพระพุทธเจ้า โพธิสัตว์ คือพระมโหสถจั่งซี้ ได้ปลอมตัวไปเป็นไสศึก ไปเป็นไสศึก เข้าใจบ่ล่ะ ก็ต้องลงทุนทุบตี หัวล้างข้างแตก บาดเจ็บจริงเด้พวกนี้ แล้วจั่งเข้าไปเป็นไสศึก กับพวกจุลนี พวกพรหมทัตจั่งซี้ จนได้รับความไว้วางใจหนัก พระโมคคัลลาเสียสละเพื่อผู้อื่นขนาดนี้ก็เลย เสียสละบ่ซั่น ปลอมตัวเองก็ต้องถูกพระมโหสถเขาบอกว่า เธอต้องเสียสละกัดฟันอย่างดี เอาผ้ากัดผ้าไว้ เขาสิตี เขาสิเชือดเด้ ตึงตีแล้วก็เฮ็ดให้เป็นคือถูกโซ่แส้ตีจริง แล้วก็เอามีดปาดจริง ตีทุบให้เป็นซ้ำหัวดงหัวโนจริง พวกนี้ แล้วก็ใส่กำปั้นตีเป็นคุ้มตาคุ้มปาก ตีจริง นั่นแหละเสียสละเองบ่ แล้วก็หย่อนใส่ตะกร้าลงไปในพื้น ฟ้าวแล่นหนีเข้าไปหาข้าศึกนั่นแหละ แล้วก็ไปกล่าวคำต่างๆ ตามพระมโหสถเพิ่นบอกไว้ เราว่า โอ้ย มโหสถเป็นคนบ้าอำนาจ เป็นคนเหลิงหลงแก่ทิฏฐิ อิหยังก็ว่าไป ทำลาย ยึดเอาครอบครัวผู้ข้า ผู้ข้าแค้นหลาย ก็เป็นตาเซื่อตัว ตากระตูบ ปากกระเจิง นำหลังมีแต่ฮอยแส้อีก แถมซ้ำถืกมีหม่องดาบปาด มีดปาดหม่องหั้นหม่องนี้อีกแหม รักษากันจนกว่าสิหาย หรือว่าจนกว่าเขาสิไว้ใจได้เนาะ นั่นนี่เสียสละไอ้มันยาก แต่ว่าพวกเฮาเห็นแค่นี้นั่นน่ะ โอ้ย บ่ตายดอกเนาะ ของเขาเจ้าแบบตายอยู่เด้ นั่นแหละ เว้าเพื่อให้เกิดข้อคิดเห็นไปในทางที่เป็นสัมมา เป็นทางที่เป็นกุศล พวกเฮามาอยู่นี่สบายคักคือหยังนี่เนาะ ส่ำนี้กูก็เฮ็ดบ่ได้บ่นะ เขาเจ้าเสียสละเพื่อพุทธศาสนา เพื่อพระพุทธเจ้าสิเกิดขึ้นได้แต่ละพระองค์ พระองค์ โอ้ย ธรรมดาบ่ มีผู้หนึ่งเป็นผู้นำ พวกนี้เป็นผู้เสริมสนับสนุน กว่าสิตั้งก่อขึ้นมาได้ ต่างคนต่างเสียสละนั่นแหละ แต่ที่ว่าเศษเสี้ยวกับเพิ่น บ่เศษเสี้ยวก็แล้วกัน เศษเสี้ยวกับพระโพธิสัตว์นะ บ่ได้เศษเลย ยังไงก็บ่ใกล้ก็แล้วกัน คันเพิ่นสิบรรลุ เพิ่นบรรลุตั้ง 80 อสงไขยที่แล้วก็ได้ ไปแต่พุ้นได้ก็ได้เว้ย เห็นบ่ล่ะ ซั่นแหละ ต่างกันเด้ พวกเฮาเกิดเพราะบ่รู้ แต่ท่านเกิดเพราะรู้ จักว่าล่ะ เข้าใจว่าแท็กซี่ พวกเฮานี่เกิดเพราะความไม่รู้ ถูกอวิชชาครอบงำ แต่ว่าเพิ่นเกิดเพราะรู้ เพราะมีวิชา แต่ว่ามีจุดหมายอย่างอื่นอีก เพื่อสินำเอาวิชาทั้งหลายเหล่านี้ ถากถางเป็นหนทางให้หมู่สรรพสัตว์ทั้งหลาย ได้นำตัวเอง ฝึกหัดปฏิบัติตัวเอง เข้าสู่นิพพาน คนที่เพิ่นสั่งสอนมาสมัยเพิ่นเป็นพระโพธิสัตว์ เข้านิพพานก่อนเพิ่นก็บักหลายเด้ล่ะ นับบ่ได้เด้ล่ะ เพิ่นคอยสั่งสมมา นั่นคือจุดหมายของเพิ่น มีจุดหมายเดียว เลยสั่งสมมาเรื่อยๆ บาดถึงเวลามันเป็นไปนะ ขนาดนั้นสัตว์ทั้งหลายก็ยังกองอากลากอยู่เนาะ เต็มอยู่คือเก่า พุทธเจ้าเกิดขึ้นได้ เฮาเว้าคือมันหลาย แม่นบ่ ก็หลาย แต่ว่าเวลามันนับได้บ่ล่ะ อันที่ว่าพุทธเจ้าเท่านั้นเท่านี้พระองค์เนาะ แต่เวลาน่ะ เพื่อจะเกิดแต่ละองค์ 80 อสงไขย 40 อสงไขย 20 อสงไขย แสนมหากัปเป็นกำไรทั้งนั้นเลย กำไรทุกข์เนาะ นั่นแหละ พวกเฮาเกิดเพราะไม่รู้ แต่ท่านรู้นั่นแหละ จึงเกิด คนละอย่างกันเด้อ รู้จึงเกิด อันพวกนี้เกิดเพราะไม่รู้ อัน เข้าใจว่าละบาด คนละอย่างกัน พวกเฮาอีหยังซ้ำอันแย่งแนวกินกันอยู่นี่ก็พอแฮงแล้ว จอบแต่เอาขนมกันอยู่นี่ ผู้หนึ่งก็เอาถุงไปเสื่องไว้เนาะ บังไว้ได้ ย้านเพิ่นเห็น ย้านหลวงพ่อด่า พวกเจ้าสิลี้อยู่ในท้อง ถ้าถ้ำดินใดก็เห็น ก็สิอยากเห็นเนาะ เพิ่นละ แต่ซ้ำนี่ก็ยังแย่งกันล่ะ บ่เสียสละซึ่งกันและกันหรอก ต่างฝ่ายต่างเสียสละ บ่แย่งเด้ อิ่มเสมอกัน สุขสบายเสมอกัน แม่นบ่ล่ะ ต่างฝ่ายต่างบ่ต้องการนี่ เสมอกันเบิด บ่มีผู้ใดได้เปรียบเสียเปรียบ ก็คนมันบ่อยากได้ มันจะเอาหยังมาได้เปรียบเสียเปรียบ ก็คนมันเสมอกัน แม่นบ่ล่ะ จั่งซั้นตั๊ว บ่มีคนที่มานินทากันตั๊วบัดนี้ เพราะมันสละเหมือนกันล่ะ แม่นบ่ล่ะ พูดถึงหลายอันหลายอย่างกว่าสิถึงวันนี้นะ จั่งพวกเฮาเฮ็ดมานี่ พวกเฮาเฮ็ดมาโดยลำพังเจ้าของเองเนาะ ใช้มือเปล่าๆ ได้เฮ็ดมาทีแรกก็เลย จั่งค่อยมีคนมาส่งเสริมสนับสนุน เขาเจ้า เฮาเฮ็ดเป็นตัวอย่าง เสียสละเป็นตัวอย่างให้เบิ่งแล้ว ต่อมานี่ผู้นี้ก็เห็น ผู้นั้นก็เห็น จั่งค่อยเสียสละมานำเฮา บ่ล่ะ จั่งซั้นแหละ หลายอย่าง สะสมไปนั่นแหละ ก็เพราะว่ามันบ่รู้นั่นแหละ มันเกิด ต่างกันเด้ พวกเฮาถูกอวิชชาครอบงำ เพราะความไม่รู้ จึงพากันเวียนว่ายตายเกิดเนาะ แต่ว่าของเพิ่นบ่แม่นเด้อ วิชาครอบงำเรียกว่า เกิดเพราะรู้ รู้นั่นแหละจึงเกิด อันนี้พวกเกิดเพราะไม่รู้ แม่นบ่ ต่างกันเด้ เฮ็ดไปเรื่อยๆ บ่มีผู้ใดสมบูรณ์แบบดอก คนที่บ่เคยทำผิดก็บ่มีในโลกเนาะ เฮาสิเอาเฉพาะความสำเร็จหรือยอดมัน ถ้าสิเว้าเรื่องยอดมันคือ ตอนที่พระพุทธเจ้าเฮาเสด็จลงจากดาวดึงส์ คนที่บ่ปรารถนาเป็นพระพุทธเจ้าบ่มีเลย แม้กระทั่งมดแดง มีที่สุดแห่งมดแดง มดแดงก็จะเป็นแม่ ธรรมดาบ่ แต่ว่าฮู้จักบ่ต้นกำเนิดก่อนที่สิเป็นมา ต้นปรารถนาเนาะ แล้วเอาแต่ยอดมัน ยอด โอ้ กูอยากเป็นพระพุทธเจ้า แม่นบ่ล่ะ แต่ว่าบ่เฮ็ดเอามันสิเป็นได้บ่ แม่นบ่ ก็เฮ็ดเอาตั๊ว เหมือนเฮาอยากรวยเหมือนพระศรีวลีนั่นแหละ แม่นบ่ เอาตั้งแต่ว่าพระศรีวลีเลิศด้วยลาภเนาะ อุ้ย ก่อนสิเลิศด้วยลาภ มันทุคตะมหาทุคตะพอแฮงแล้วเด้ ทุกข์ยากลำบากขนาดใด ตัดสินใจทานตัดชีวิตไปเลยเด้ ทานตัดชีวิตเด้นั่นน่ะ จั่งได้มาทานฮังเผิ้ง ฮังมิ่งฮังเดียวนั่นแหละ แต่สมัยพุทธเจ้าองค์ใดล่ะ นานแล้วเด้นั่น แต่ว่าขนาดนั้นก็ยังบุพกรรมต่างๆ กว่าสิมาเกิดเป็นพระศรีวลีอยู่ในนี่ เกิดอยู่ในครรภ์ของพระนางสุปวาสา 7 ปี 7 เดือน 7 วันอีก แล้วบุพกรรมอันหนึ่ง รวยแล้วเฮ็ดให้ตนประมาทก็มีบัดนี้เนาะ ในเสวย ในที่เป็นหยังเพิ่นคืออยู่ในท้องแม่เพิ่นน่ะ ถึง 7 ปี 7 เดือน 7 วัน ในสมัยชาติหนึ่งเพิ่นก็เกิดเป็นลูกพระพุทธเจ้าเด้ อยู่ในพาราณสีนั่นแหละ พระพุทธเจ้าเฮากับนางสุปวาสานี่ เกิดเป็นผัวเมียกัน แต่ว่าเป็นกษัตริย์ บัดนี้ผู้น้อง น้องพระโพธิสัตว์นี่ คืออานี่ เห็นบ่ เพิ่นอยู่ในท้อง หรือเพิ่นออกมาแน่แล้วล่ะ เป็นเด็กน้อยแล้ว เป็นกุมารน้อยๆหนึ่งแล้วล่ะ ส่วนผู้อาเนี่ย เลยมากบฏ ชิงเอาเมือง เข้าใจบ่ล่ะ ชิงเอาเมือง ก็ฆ่าพ่อ พ่อเพิ่นก็ไผล่ะ ก็พระพุทธเจ้าเฮานี่แหละในสมัยนั้น พ่อพระศรีวลีสมัยนั้นน่ะ แล้วส่วนนางสุปวาสาก็ฮักลูก ก็ส่งลูกออกไปทาง ลอดออกไปทางช่องหรือท่อกำแพง หนีออกไป จนว่าใหญ่ขึ้นมา รวบรวมกำลังขึ้นมา ก็มาชิงเอาเมืองคืนจ้ะ แต่ว่าด้วยเหตุการณ์ เฮ็ดจั่งใดก็บ่สู้เขา บ่ชนะเขาได้หลาย ผู้แม่ก็เขียนจดหมายบอก เห็นบ่ นี่กรรมมันร่วมกันเด้อ นะ มันมีสมรู้ร่วมคิดซึ่งกันและกัน เข้าใจบ่นี่ แม่นี่เป็นต้นคิดบอกให้ลูกเฮ็ดแบบนี้ ว่า เจ้าสิไปคิดยากหยัง เป็นหยังคือมาโง่แท้ เจ้าเอาทหารล้อมเมืองเอาไว้ อย่าให้เขาหาฟืน อย่าให้เขาหาน้ำ อย่าให้เขามาปลูกข้าวปลูกน้ำเข้าไปได้ เดี๋ยวจักหน่อยแหล่งอาหารมันก็เบิดเอง เขาก็ยอมเองนั่นแหละนะ แต่ว่าการล้อมไว้ถึง 7 ปี 7 ปี 7 เดือน 7 วัน สุดท้ายแล้วประชาชนชาวเมืองที่อยู่ในเมืองกำแพงนั่นน่ะ อดอยากที่มันหิว มันบ่ได้ฆ่ากษัตริย์ กษัตริย์นั่นก็คืออาเพิ่นเอง น้องพระเจ้าคนนั้นแหละ จั่งซั้น ถึง 7 ปี 7 เดือน 7 วัน ลักษณะนั้น ตัดหัวอานั่นล่ะมาให้ แล้วก็จั่งเปิดเมืองได้ เพิ่นก็ขึ้นครองราชย์แทนนั่นนะ นี่คือเรื่องราวพระศรีวลีในขั้นตอนว่ากรรมอันใดเฮ็ดให้เพิ่นไปตกค้างอยู่ในท้องแม่ตั้ง 7 ปี เข้าใจบ่ล่ะ กรรมอันนี้ ขนาดฆ่าคนเลวเด้นั่นน่ะ ผู้อาผู้นั้น ผู้เป็นน้องพ่อก็เทวทัตนั่นแหละ เลยเอิ้นว่าขนาดฆ่าคนเลวเนาะ ชาตินี้ก็เลยมาคาอยู่ในท้อง มื้อเพิ่นปฏิสนธิในหั่นน่ะ ลาภสักการะเกิดขึ้นบักหลายตัว อยู่ในท้องของนางสุปวาสานี่ก็ดี จนกรรมมันคายกันเด้อซั่น พระพุทธเจ้าเลยไป อยู่ก่อนน้องหญิง ขอให้บุตรในครรภ์ของน้องหญิงจงออกมาโดยปลอดภัย ตลอดทั้งน้องหญิงเองนั่นเถิด ก็อยู่ในตระกูลพระพุทธเจ้านั่นแหละ เข้าใจบ่ล่ะ นางสุปวาสานี่ก็ดี จั่งออกมา ออกมาแล้วได้จักมื้อ ได้ 7 มื้อนี่ นิมนต์พระสารีบุตรกับลูกศิษย์ลูกหาไปฉันเนาะ พระสารีบุตรก็ลิ้วๆๆเข้าไปนั่นแหละ ไปอยู่กระด้งนั่นแหละ เข้าใจบ่ล่ะ จั่งซั้นก็เลยถามว่าท่านเป็นจั่งใดอยู่ในท้องแม่ สุขสบายดีบ่ ว่าซั่น โอ้ย ผมสิสุขสบายมาจั่งใด ผมอยู่ในคันธพนรกคักๆ นั่งขดจ้องอยู่จั่งซั้น สิเอาหยังมาสุขสบายซั่น เพิ่นก็ยิ้มตั๊ว พระสารีบุตร ทั้งแม่ก็ดีใจว่าลูกเว้าได้เนาะ เขามาถามพระสารีบุตรก็ เมื่อกี้นี้พระคุณเจ้าพูดอะไรกับบุตรข้าพเจ้า โอ้ อยากบวช ว่าซั่น ตั้งแต่บ่ได้ว่าอยากบวชจักเม็ดเด้นะ เว้ากันเรื่องอยู่ในท้องแม่นั่นน่ะ สบายดีอยู่บ่ พระ ศรีวลีสบายกับผีหยัง ผมอยู่ในคันธัพพนรก คันธัพก็คือครรภ์ คันธัพพะแปลว่าในท้องในครรภ์แม่ แล้วเติมเข้าว่านรกไปพร้อม นั่นแหละผู้แม่จั่งมาถามว่า เมื่อกี้นี้พระคุณเจ้าพูดอะไรกับบุตรของข้าพเจ้า อ๋อ เขาว่าเขาอยากบวช ว่าซั่น ตั๋วเอาเลย เห็นบ่ ใน 7 มื้อน่ะใหญ่ขึ้นเด้ บัดนี้ จักว่าล่ะ ก็คนอยู่ในท้องแม่ก็ถึง 7 ปี 7 เดือน 7 วันแล้ว ออกมาทีแรกนอนอยู่ พอแต่ว่าสารีบุตรมาบอกนำใหญ่เลย ว่าอยากบวช ก็เอาไปบวชนำเลยแหม เธอมีความว่าจั่งใด ปรารถนาให้ลูกบวชอยู่บ่ ศรีวลีนี่ต้องการบวชเด้ ซั่น ก็แล้วแต่พระคุณเจ้าว่า ของคนเอาคนไปบวชเนาะ กูสิจูงไปนำโลดแหล้ว โกนหัวทีเดียวก็บรรลุอรหันต์ได้ล่ะ นั่นแหละ คือเขาเจ้าเต็มแล้ว ทานก็เต็ม ศีลเต็ม หยังก็เต็มมาเบิดแล้ว เพราะว่าเขาเจ้าสั่งสมมา เขาเจ้าเสียสละมาแล้ว เต็ม แล้วบวชแล้วก็เกิดกลายเป็นผู้เลิศโดยลาภตัวบัดนี้ พระพุทธเจ้าทดลองลาภถึงเจ็ดครั้งตัว ลาภสักการะ เครื่องอยู่ เครื่องใช้ เครื่องสอย ต่างๆ สารพัด มีทุกอย่าง คือจั่งทดลองว่าไปเยี่ยมพระโคติกะ เชือดคอตัวเองตายอยู่หน้าถ้ำนั่นแหละ แต่ว่าพระศรีวลีมาบ่ อานนท์ ศรีวลีมาบ่ ศรีวลีอยู่ข้างหลังพระเจ้าค่ะ โอ้ เฮาสิได้กินอาหาร เฮาสิได้พักสบาย เพราะศรีวลีนั่นแหละ พระศรีวลี ลูกศิษย์ลูกหาที่ลาวเป็นเทวดาบ่อึดเด้ บ่ว่าสิเป็นรุกขเทวดา ภุมมเทวดา คนธรรพ์ พญานงพญานาค ต่างให้ความเคารพนับถือเพิ่นเด้ ก็เพิ่นสร้างมาแล้วบริวารหมู่นั้นก็ดี แม่นบ่ล่ะ เพิ่นเคยเสียสละให้พวกนั้นมาก่อน บัดนี้พวกนี้ก็เสียสละให้เพิ่นเหมือนกัน นี่แหละ อุดหนุนกัน ต่างหนุนต่างกัน ฟื้นกันไป เพราะส่ำนี้ หลายอย่าง อีกครั้งหนึ่งก็ไปเรียกว่า ศรีวลีมาบ่ พระศรีวลี โอ้ พระศรีวลีไปข้างหน้าแล้ว เจ้าว่า แล้ว ย่างนำหน้าไปแล้ว ถ้าศรีวลีมานำ เฮาบ่ได้กังวลเรื่องทาง บ่ได้กังวลเรื่องอาหาร บ่ได้กังวลเรื่องที่พัก แม่นบ่ล่ะ เทวดาเขาเนรมิตให้เบิดนะ นั่นแหละ บัดนี้เฮานั่น คิดอยากมีลาภคือพระศรีวลีเนาะ ก็ถืกเขาตั๋วไปซื้อดอกไม้ ถืกเขาตั๋ว แปลว่าเขาตั๋ว เขาก็หล่อรูปพระศรีวลีขึ้นมาขาย แม่นบ่ล่ะ แม่นบ่แท็กซี่ มึงมีอยู่บ่ มึงเอาถิ่มแล้วแม่นบ่ แต่กี้ก็มีคือกัน อยู่กับตัวกูยัง ซั่นแล้ว เอามาแล้วสวดอยู่ซั่น สีวลี มหาเถโร อยู่หั่น แม่นบ่ สวดคาถาสีวลีเลิศโดยลาภ อยากรวยคือเขา โอ้ย ก็เฮ็ดคือเขาตั๊ว อยากรวยคือเขา แล้วก็เป็นสารานุธรรมเด้ พระสีวลี ประวัติเพิ่นยาวๆ นั่นน่ะ ได้ หลังจากนั้นได้สิ่งใดมาก็ซ่าง เพิ่นสิให้ทานก่อนจั่งบริโภคทีหลัง คำว่าสารานุธรรม เมื่อได้สิ่งใดก็ช่าง จักให้ทานเสียก่อน ให้ผู้อื่นก่อนจึงบริโภคทีหลัง เข้าใจบ่ล่ะ จึงใช้สอยทีหลัง มื้อหนึ่งสิบ่ให้ทานแก่ผู้อื่นบ่มีเลย นี่เอิ้นว่าสารานุธรรม จั่งซั้น บริจาคทานก่อนจึงกินทีหลัง เพิ่นได้อาหารมา อย่างบ่บริจาคก็คือให้สัตว์เดรัจฉาน คืออย่างบางทีได้ข้าวสารมาจั่งซี้ เพิ่นสิเอาให้มดให้แมงจักบัด ให้มดให้แมงไป เม็ดหนึ่งสองเม็ดก็ซ่าง คือบ่ให้ขาดสารานุธรรม จั่งซั้น นั่นแหละ แบ่งปันผู้อื่นโดยบ่ได้หวังใดตอบแทนล่ะ มันก็เป็นจั่งซั้น นั่นแหละ หมู่เทพเทวดา มนุษย์ ยักษ์ นาค ครุฑ คนธรรพ์ กุมภัณฑ์ทั้งหลาย ล้วนแล้วแต่เป็นลูกศิษย์ลูกหาบริวารของเพิ่นเยอะแยะ ไปทางใดก็ซ่าง บ่อึดอยู่บ่อึดกิน ก็บ่อึดแล้ว เพิ่นเฮ็ดไว้แล้วแหม มันบ่แม่นผู้ใดมาเสกดลบันดาลโดยที่บ่แม่นเพิ่นเฮ็ดเด้ ที่จริงเพิ่นเฮ็ดไว้แล้วเด้ นั่นจั่งได้ขึ้นมา จั่งซั้นแหละ ก็กินของเขาแหละ หลายอันหลายอย่างที่พวกเฮาบ่เข้าใจ พวกเฮามีตั้งแต่พระสีวลีเลิศโดยลาภ เขาก็สลักไม้เหรอ หรือเททองหล่อเนาะ เฮ็ดบาตรใหญ่ๆ จั่งใส่ของได้หลาย เฮ็ดย่ามใหญ่ๆ ถือกาน้ำ ใส่ลูกประคำใหญ่ๆ แล้วก็ถือกดอีกเนาะ บัดนี้ก็พากันเสกสวดอิหยังอยู่ โอ้ย อิหยังเขาเอิ้นอิหยังก็ อิหยังพิเศษพิเศษนะเนาะ มึงสวดโลด มึงสวดเป็น 100 ปี มึงสิขลังบ่ ผู้เอาไปบูชาก็บูชาอยู่หั่นแล้วบัดนี้ ซื้อดอกไม้ธูปเทียนนั่นนี่ แต่ซื้อตัวรูปหล่อก็พอแฮงดอกเนาะ รวยบ่บาดนี้แท็กซี่ มันไปเฮ็ดมา เป็นหนี้ 3 ล้าน เฮ็ดไปเฮ็ดมาเป็นหนี้ 3 ล้าน หรือ นั่นแหละ นี่แหละเอาสิ่งความจริงมาเว้าให้ฟัง คือเขาเจ้าเฮ็ดมาโดยเขาเจ้าเองแล้ว จั่งได้ขึ้นมาเด้ คนบ่เคยให้ เฮ็ดจั่งใดสิได้สิ่งเหล่านั้นเนาะ ถ้าอยากได้หยังก็ให้สิ่งนั้นให้เขาเจ้าก่อนตั๊ว หลายอย่างอยู่เด้ ที่พวกเฮาบ่ได้ศึกษา มีแต่เข้าใจว่าต้องสวดเท่านั้นจบ เท่านี้จบ สวดตามกำลังวันมั่ง แม่นบ่ล่ะ จักบ่ฮู้สวดตามกำลังวันก็เลย แล้วเอาตั๋วซื่อดอก นั่นแหละ มันสร้างมาก่อนเอง ก็สร้างมาไว้เบิดจั่งใด พวกเฮาขี้ตะนี่ขี้เหนียว มันสิไปเอาหยังมาได้เนาะ จึงบอกว่าหลายๆ อย่างที่นำมาเทียบ คนเป็นเบิดบุญก็มีเด้อ คนเป็นเบิดบุญนี่ เกิดมาได้ลาภรวย กิจการงานดี แต่ว่าบุญเก่ามันบ่เติม แม่นบ่ล่ะ ถือว่าเป็นเถ้าแก่โรงงานอันใดอันหนึ่งก็ตาม ดูถูกคนงาน แม่นบ่ล่ะ ดูถูกคนงาน รังแกข่มเหงเขา หลายอย่างเอาไปมานี่ค่อย บุญมันค่อยเบิดลง เบิดลง บ่มีความสงบ มีแต่ความเร่าร้อน เลยเอิ้นว่าคนเป็นเบิดบุญ แต่เอาไปมาเลยกลายเป็นคนที่ล้มละลาย ไปทางใดก็บ่มีผู้ใดอยากได้ บ่มีผู้ใดอยากเอา บ่มีผู้ใดคบ เพราะเจ้าของเฮ็ดเจ้าของเองเด้ บ่แม่นผู้อื่นเฮ็ดเด้ จั่งซั้นแหละ คนเป็นเบิดบุญ เฮ็ดอิหยังก็บ่ขึ้น นั่นแหละ เอาไปมาบ่มีฮอดสิกิน ฮอดสิอยู่ หม่องอยู่ก็บ่มี เนี่ยเอิ้นว่าคนเป็นเบิดบุญ ขณะที่มันมีบุญอยู่ มันหยังคือบ่เฮ็ดเอาตอนที่มันดีๆ อยู่นี่แหละเนาะ บ่แม่นคนตายเบิดบุญเด้ คนตายเบิดบุญก็อย่างหนึ่งเด้ ตายที่บ่มีบุญก็ลงนรกเท่านั้นเด้ ตายที่คิดถึงบุญก็ไปสวรรค์ อันนี้คนเป็นเบิดบุญคือคนบ่มีสติในการระลึกนึกใคร่ครวญ คือบ่มีความสงบเย็นภายในตัวเอง บ่มีการระลึก บ่มีสติ เข้าใจบ่ล่ะ เปรียบเทียบนั่นนี่ อันนี้ควร อันนี้บ่ควร นี่แหละ ถ้าบ่ฟังจั่งซี้พวกเจ้าบ่รู้ดอก อธิบายให้พวกเจ้าฟังเข้าใจ เฮ็ดนำบ่เฮ็ดนำก็แล้วแต่เด้ เว้าให้ฟังบ่ได้เว้าให้เชื่อเด้ เนาะ เฮ็ดหรือบ่เฮ็ดก็เป็นเรื่องของพวกเจ้าเองเด้อ ไผก็ตาม พวกเจ้าเฮ็ดก็ได้พวกเจ้าเด้ บ่ได้ได้แก่ผู้บอกเนาะ นั่นแหละ ทางมีอยู่ แต่ว่าบ่มีผู้เดินทาง ผู้บอกทางก็มีอยู่ แต่ว่าสิไปเอาความผิดกับผู้บอกทางน่ะ ผู้บอกทางย่อมบ่ผิดเนาะ แล้วก็หลายอันแนะนำ มันอีกจักมื้อนี่เฮาสิฮอดนั่น 15 ค่ำเดือน 7 นี่ เดือนหน้านี่บ่ สิ้นเดือนนี่บ่ วันที่ 31 นี่บ่ ใกล้แล้วตัวนี้ มื้อนี้วันที่เท่าไหร่นี่ 28 28 บ่ 28 33 ฮะ 33 เหลืออีก 33 มื้อติ นึกว่าเดือนนั้นมี 33 มื้อ วันที่ 32 บ่ เนาะ ซื้อเลขได้บัดนี้บางพวก แนวบ่มีเอามาเว้าเลย ซื้อเลขได้บัดนี้ เขาเว้าแต่เขา โอ้ย พวกบ้า นั่นแหละ ผู้ใดอยาก ตามธรรมดาแล้ว ความกตัญญูกับพ่อกับแม่ ถ้าผู้ใดขาดความกตัญญูก็ชีวิตก็เป็นหมันเท่านั้นแหละ หมายถึงขาดแต่ความคุณงามความดี อย่ามันขาดอันใดอันหนึ่ง ให้มันครบบริบูรณ์ ผู้ใดสิทำบุญหามารดาบิดาก็มาในมื้อนั้นแหละ คือมันมีอานิสงส์ใหญ่อานิสงส์มากกว่ากัน เพราะว่าทั้งเป็นวันจุติจิต เคลื่อนที่จากดุสิต แล้วก็ปฏิสนธิในครรภ์พระมารดา เรียกวันจุติจิตของพระโพธิสัตว์เฮา แล้วก็พุทธบารมีที่พระองค์อธิษฐานไว้ เรียกว่าอธิษฐานหก เป็นปณิธานแห่งอธิษฐานหก ในเบื้องหลังคนที่นับถือพระรัตนตรัย พุทธเจ้ายังอยู่เบื้องหลังเหมือนเดิมเลย แต่ว่ายังคอยอุ้มซู ยังคอยแนะนำ ยังคอยสั่งสอนอยู่เด้ หรือปกป้อง จักว่าล่ะ เฉพาะรัตนตรัยนี่ จักว่า นั่นแหละ การทำบุญอันนี้ ที่ว่า เวลาเฮาให้ทาน แม้ข้าวเพียงคำเดียว ปั้นเดียว น้ำขวดเดียว หรือผ้าขนหนู หรือผ้าเช็ดหน้าเพียงผืนเดียวก็ตาม สามารถอุทิศให้ถึงมารดานี่ได้ถึงเจ็ดชั่วโคตร เจ็ดชาติ ไหลขึ้นมาเลย นั่นแล้ว ก็สิเว้าถึงถ้าต้นพุทธกาลที่เฮ็ดกับพระโมคคัลลาภาสารีบุตรนั่นแหละ เป็นเหตุ เรียกว่าเป็นเหตุเพื่อให้เกิดเรื่องนี้ พุทธเจ้าย่อมแสดงธรรมตามเหตุเด้ ถ้าบ่มีเหตุบ่แสดงเด้ ที่มีมากกว่านั้นอยู่ แต่ว่ามันบ่มีเหตุหรือบ่แสดงก็มีเด้ แสดงตามเหตุมัน นี่เพราะว่าพระโมคคัลลากับพระสารีบุตรช่วยมารดาให้พ้นจากนรก แต่ว่าเพิ่นสิซ่อยเฉพาะลำพังเพิ่นเอง ขนาดอรหันตเจ้าขนาดนั้นเนาะ ยังบ่ได้ ต้องอาศัยกำลังของพระพุทธเจ้า เพิ่นเลยบอกให้พวกเฮานั้นเฮ็ดในวันจุติจิต จุติจิต ปฏิสนธิสู่พระครรภ์มารดา 15 ค่ำเดือน 7 ปีนี้มันเป็นแฝดสองหนบ่เขาเอิ้น ปีนี้โชค รู้สึกว่าเป็นปีที่ดีที่สุดอีกปีหนึ่ง จักบ่ล่ะ เพราะว่า 15 ค่ำเดือน 7 นี่ มันถึงย่นเข้ามาตรงกันกับวันวิสาขบูชา แม่นบ่ วิสาขปุณณมี คำว่าบูชาคือยินดีกระทำตาม พวกเฮาเลย ภาษามันเลยมาว่าเป็นวิสาขบูชา ยินดีกระทำตามในวันนั้น วิสาขปุณณมี มันเลยมาตรงกัน 15 ค่ำเดือน 7 เลยมาเป็นอันตัวนี้เลยนะ เป็นวันวิสาขะเลยนะ ประสูติตรัสรู้พระนิพพาน ตลอดทั้งจุติจิต ปฏิสนธิวันเดียวกัน ในปีนี้นะ นั่นแหละ ว่าผู้ใดอยากทำบุญหาแม่มารดาบิดานี่ ก็มาในมื้อนั้นแหละ จั่งบ่ได้กังวลอิหยัง คือแต่เก่าเฮาก็เคยเฮ็ด คนเข้าใจว่าแจกข้าวหาพ่อหาแม่ เฮ็ดแล้ว 5 ปี 10 ปีแล้ว แล้วว่าสบายใจแล้ว แล้วก็เข้าใจว่าเพิ่นได้แล้ว พ้นแล้ว นั่นแหละคือความบ่รู้เนาะ ถ้าบ่มั่นใจก็มาเฮ็ดในมื้อนั้น และในโลกนี้มีแต่เฮาเฮ็ดผู้เดียวนี่แหละ จักว่าตอนนี้ ในโลกนี้ ต้องเป็นกรณีพิเศษ แต่เฮานี่แหละ บ่แม่นสิไปหาหม่องเฮ็ดง่ายๆ เด้ แนวมันต้องเรียนรู้จากต้นฉบับหรือพุทธวงศ์เด้ ของมันนี่ อย่าว่าล่ะ ว่าซั่นเพิ่นก็พาเฮ็ดแต่โดนตั๊ว เฮาก็หากะเกิดหนึ่งคือมาพาหมู่เฮ็ดได้เนาะ เขาเจ้าเกิดแต่โดนตั๊ว อรหันตเจ้า ปู่มั่น ปู่แหวน ปู่บัว ปู่ตื้อ ปู่สิงห์เนาะ เขาเจ้าคือบ่พาเฮ็ดเอา ซั่นแหล้ว เว้นไว้ให้เฮาเฮ็ดมั่งเนาะ แม่นบ่ เข้าข้างเจ้าของอีกเลย มันบ่เข้าข้างเจ้าของ คือเข้าข้างหมาทางใดแบบนี้เนาะ จั่งซั่นตั๊ว นี่พาเฮ็ดมันไล่เฮ็ดหั่น บ่อยากเฮ็ดบ่ต้องมาตั๊ว บ่ได้เงินแหมเนาะ นั่นแหละ ผู้ใดอยากทำบุญหามารดาบิดา แม่นสิตกนรกอยู่ก็ตาม เปรตอยู่ก็ตาม ผู้ที่เพิ่นอัตคัด เข้าใจบ่ ผู้ที่เพิ่นอยู่ในที่ทุกข อยู่ในที่ทุกคติ ตกนรกก็ตาม เป็นเปรตก็ตาม เป็นสัตว์เดรัจฉานก็ช่างนะ นั่นแหละ อุทิศแม้กะข้าวปั้นหนึ่งก็ตาม น้ำขวดหนึ่งก็ตาม สามารถอุทิศให้ถึงได้เลย เพราะเฮาอาศัยกำลังพุทธบารมีเด้ อาศัยบารมีหก จักบ่ล่ะ ของพระพุทธเจ้าพุ้นเด้ เฮาเป็นตัวแทนซื่อ แม่นพระพุทธเจ้าสิอยู่หรือบ่อยู่ก็ซ่าง มื้อนั้นมีค่าเสมอกันกับที่พระพุทธเจ้ายังมีชีวิตอยู่ พระอานนท์ถามเด้ ในการภายภาคหน้าพระเจ้าข้านี่ กุลบุตรผู้มีจิตศรัทธาเลื่อมใสในภายหลัง ที่สามารถกระทำตามนี้ อานิสงส์สิเป็นจั่งใด อานิสงส์จะเป็นอย่างไรพระเจ้าข้า ผู้มีศรัทธา มีความเชื่อมั่นอยู่แล้ว ในพุทธธรรมสงฆ์นะ แม้นเราตถาคตนะ จะอยู่หรือไม่อยู่ อานิสงส์นั้นย่อมเสมอกันกับเราตถาคตยังมีชีวิตอยู่ จั่งว่าล่ะ เฮาก็เรียนรู้เอาวิธีทำนำเพิ่นตั๊ว ผมมาสมัยที่เพิ่นมีชีวิตอยู่ เพิ่นก็แสดงธรรม หรือที่บอก ถ้าอยู่ในซีรีส์นั่น ที่เพิ่นบอกว่าเราจะสวดมนต์ด้วยกันแม่นบ่ ในวันนั้น อันเพิ่นเว้ากับพระโมคคัลลา พระโมคคัลลาไปป้อนข้าวแม่ แม่บ่สบายเนาะ เอาคำข้าวใส่ปากแม่เลยอ้าปากขึ้น ไฟไหม้ลงไปในท้องพุ้น ที่จริงหัวเด้ รู้จักบ่นั่น ที่จริงแม่นั่นหัวเราะ ถูกใจ ดีใจหลาย ลูกกูมาเอาอกเอาใจคนเฒ่าเนาะ โอ้ย ดีใจหลายนี่ แต่ว่าพระโมคคัลลากลับเห็นเป็นร้องไห้ ตลอดทั้งไฟไหม้ลงไปในลำคอจนถึงท้อง นั่นคือผู้เพิ่นมีตาดีตาทิพย์ ผู้เพิ่นรู้อนาคตล่วงหน้า เห็นบ่ล่ะ พระโมคคัลลารู้อนาคตแม่เพิ่น เรื่องจริงมันแต่เฮาตาเนื้อเฮาเห็นนี่ เสแสร้งแกล้งมารยาให้ลูกไปเอาอกเอาใจ ลูกมีผู้เดียวซ้ำบัดนี้ โทน ลูกโทน แต่ละมื้อแต่ละเว็นก็ไปป้อนข้าวแม่นั่นแหละ คนใช้ก็มีบักหลาย คือบ่ให้นั่นเนาะ นั่นแหละคืออยากเอาชนะลูกเด้นั่นความหมาย แต่เพิ่นก็ไป เอาป้อนข้าวยามใดอ้าปากขึ้นเลยก็ฮ้องว้าดีระบิดขึ้น คือฮู้จักแล้วว่าอนาคตนี่แม่นี่ลงนรกแน่ ว่าเพิ่นเป็นคนเบียดเบียนข้าทาสบริวารคนใช้ และเอามักเอาเปรียบทุบตีทำลายเด้ แล้วก็บ่เป็นมิจฉาทิฏฐิพร้อมเด้ เข้าใจบ่ล่ะ พระโมคคัลลามันฮู้แล้วว่าลงนรกอย่างเดียวแม่ และแต่ว่าเพิ่นไปหาวิธีเพื่อสิแก้ทิฏฐิ แก้มิจฉาทิฏฐิให้นำ เพิ่นก็เลยไปเอาอกเอาใจ เพิ่นก็รู้อีกว่าแม่เป็นคนเจ้าเล่ห์มารยา นั่นล่ะ ไปป้อนข้าวกินหย่ำเข้าไป หัวถืกใจดีใจ หัวเราะเฮ้อๆ ฮากๆ เด้ แต่ว่าตาเพิ่นเห็นทางในนี่ ไฟไหม้เบิ่มๆ อยู่นะ แล้วเพิ่นก็เลยมาทำสมาธิ บ่อาจสามารถสงบได้นะ มีความกังวลอึดอัดอยู่อย่างหนึ่งนะ พุทธเจ้ามาเห็นก็เลยถาม นั่นแหละ เป็นจั่งซั้น เรื่องจริงก็เป็นแบบนั้นแหละ ก็เลยว่า ตอนที่พุทธเจ้าถามอย่างหนึ่ง แต่ว่าตอนพระโมคคัลลาไปดับไฟนรกอะ เพิ่นบอกว่าโมคคัลลาบ่อาจสามารถเฮ็ดได้ แม่ที่มีชีวิต ฮู้คักฮู้อยู่ว่าสิตก สิตายแล้วไปลงนรกแหม แม่ในหลายๆ ชั่วโคตร ชั่วหลายชาติมาก็เห็นแล้วว่าตกนรกแน่ อยู่ในอเวจีแน่ อยู่ในภูตนรกแน่ เปรตแน่ นั่นแหละ เฮาก็เลยได้ตัวอย่างตัวนั้นมา บัดนี้เฮาก็ไปเรียนรู้เอา ตอนนั้นเพิ่นเฮ็ดจั่งใดน้อ แต่ว่าพระโมคคัลลา พระสารีบุตรมา ได้อาหารคาวหวานตามที่หาได้อย่างละ 100 ก็ว่าไป แต่เพิ่นก็มีอุปัฏฐากหลายเนาะ เพิ่นบารมีสูงแล้ว พระเจ้าปเสนแน่ พระเจ้าพิมพิสารแน่ นางวิสาขาแน่ ตลอดทั้งบริวารนั่นแหละ มาสร้างกุฏิให้องค์ละสี่หลัง ก็จะเป็นตัวอย่างเด้ สร้างให้พระสารีบุตรสี่หลัง พระโมคคัลลาสี่หลัง เพื่อจะทำการสังฆทานในมื้อนั้น แต่ว่าล่ะมีพระพุทธเจ้าเป็นประธาน แต่พระพุทธเจ้านี่เลยว่าในวันนั้น เราจะสาธยาย ทบทวนคำสอนพร้อมกัน เพื่อนำคำสอนนี้ให้เป็นเรื่องว่าแสงสว่างแห่งปัญญา นำสู่จิตแห่งมารดาของพวกเธอทั้งหลาย เห็นบ่ล่ะ ปัจจัยสี่ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ครบแล้ว บัดนี้เหลือแต่ทางปัญญา คือธรรมะคำสอนนี่เอง เรียกว่า สัจจายะ ก็คือสาธยายพร้อมกันนั่นแหละ จักว่าล่ะ บ่แม่นแต่ว่าพระพุทธเจ้าเทศน์อยู่ผู้เดียวเด้มื้อนั้น พระสงฆ์ทั้งเบิดร่วมกันทบทวน คือทำสังฆกรรมอันสัจจายะ ร่วมกันทบทวนคำสอนนั่นแหละ มื้อนั้นสวดหยังแหน่ เฮาก็ระลึกไปเบิ่งนั่นแหละ เพิ่นสวดธรรมจักร เพิ่นสวดอนัตตลักษณ์ อทิฏฐปริยายสูตร ธรรมจักร อนัตตลักขณสูตร อทิฏฐปริยายสูตร และปฏิจจสมุปบาท เรียกว่าล่ะ คือพระสงฆ์ทั้งเบิดร่วมกัน พุทธเจ้าสิขึ้นต้นให้ เห็นบ่ล่ะ ตะกี้ว่าอะไรว่า เอวัมเม สุตัง เด้ เห็นบ่ล่ะ นี่แต่ว่า ทเว เม ภิกขเว อันตา พวกขึ้นนำกันเลยบัดนี้ ปาพาจิเตนะ นาโส กาเมสุ กามสุขาริการุโยโค ไปเลยนะ บทที่ 2 เพิ่นก็ขึ้นต้นให้ บทที่ 3 ก็ขึ้นต้นให้ บทที่ 4 มันก็ขึ้นต้นให้ เพื่อขอกระแสเสียงธรรม อันเป็นคำสั่งสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้านี้ จงถึงแด่มารดาบิดาของข้าพเจ้าเถิด จักว่าล่ะ ซ้ำ นั่นแหละ เฮาก็ระลึกเอาพอแฮงอยู่จนมั่นใจพู้นล่ะ แต่ว่าก็แอบเฮ็ดมาคนเดียวอยู่เรื่อยๆ อยู่เด้ แม่นพระพวกนั้นบ่เฮ็ดก็ซ่าง เฮ็ดเอาเอง สวดเอาเอง แต่ว่าเฮาอาศัย คือจั่งอยู่นำอีพ่อใหญ่บัวนี่ เฮาก็อาศัยเฮาไปทานหั่น แต่ว่าการกระทำเฮาทำเอง เพิ่นก็เทศน์ของเพิ่นอยู่เด้ล่ะ เฮาก็ว่าขอกระแสเสียงธรรมอันเป็นคำสอนพระพุทธเจ้าน่ะ จงถึงแด่มารดาบิดาข้าพเจ้า ที่มีมาแล้วในอดีตจนถึงปัจจุบันเถิด ก็ว่าของเฮาจั่งซี้มาเรื่อยอยู่ เฮาก็เฮ็ดของเฮามาเรื่อยอยู่แบบนี้ อะไรเฮ็ดมาเรื่อยๆ บ่แม่นดอกเข้าปั้นเดียว หลายกว่านั้นอยู่ดอก เบิดทั้งเฮ็ดวัดเฮ็ดวามาก็เฮ็ดมาโดยลำพังผู้เดียวก็พอแฮงแล้วเด้ บ่ได้เฮ็ดแค่กุฏิเด้ เฮ็ดแผ่นดินเลย ถ้าบ่มีแผ่นดินธรณีสงฆ์ ถ้าบ่มีสิ่งรองรับพระสงฆ์องค์เจ้าเลย มันสิเอาหยังไปอยู่ แม่นบ่ล่ะ ตั้งแต่กี้มันอิสระอยู่เด้ เดี๋ยวนี้มันอยู่บ่ได้เด้ แผ่นดินก็มีเจ้าของ ป่าไม้ก็มีเจ้าของ ถ้ำเงื้อมผาต่างๆ มีเจ้าของ บ่ล่ะ จั่งซั้นแหละ ว่าพาเฮ็ด บัดนี้คนที่ชำระหนี้สงฆ์หรือยัง มันก็แล้วแต่ แต่มันเป็นมาแล้ว แต่กี้บ่มีชำระหนี้สงฆ์ บ่ล่ะ บัดนี้เฮาอาศัยหมู่สงฆ์นั่นนี่มาแล้ว มันก็เลยมี คนบางคนก็มานอนอยู่ซื่อๆ บ่เฮ็ดเวียกเฮ็ดงานอิหยัง แต่ว่าคิดได้ในมื้อใดมื้อหนึ่งที่มีเงินขึ้นมาแล้ว คิดอยากชำระก็เฮ็ดไปนะ บางคนก็มานอนอยู่ในกินรองานก็มี บางคนก็มาหาผลประโยชน์ในนี่ เขาไล่หนีก็มีเนาะ บ่แม่นแต่ในนี่เด้ หลายๆ วัดนั่นความหมาย จั่งซั้นแหละ ผู้ใดมีชำระหนี้สงฆ์เฮ็ดจั่งใดมันสิเบิดเลยในแต่ละปี แต่ละปี ก็สร้างพระพุทธปฏิมากรอันเป็นทุสเจดีย์ถวายบูชา หรือเครื่องระลึกนึกถึงในธรรมเจดีย์ สัญลักษณ์ของผู้นำธรรมคำสอนพระเจ้าออกมา เอิ้นว่าพุทธรูป หน้าตัก 4 ศอกขึ้นไป ปีนั้นเบิดเลย หมายถึงเฮาสิไปลักเอาข้าวสารพระมาจักกระสอบหนึ่งกระซ่าง เบิด เรียกว่าล่ะ ลักเงินเพิ่นแนวนั่นแหละ 100 200 1,000 2-3,000 ก็ว่าไป เฮาจึงมีการสร้างพระพุทธรูป อันเป็นเครื่องชำระหนี้สงฆ์ก็แม่น แล้วก็สร้างอุทิศนี้อุทิศให้มารดาบิดาเนี่ย เพื่อให้เพิ่นได้รูปกายอันสวยงามและบริบูรณ์ บ่พิกลพิการ เข้าใจบ่ล่ะ แล้วก็สวดมนต์นี่ ก็แล้วแต่ สวดมนต์นี่ ถ้าผู้ใดจะอยู่สวดนำก็ดีนะ มันเลยเป็นของที่พิเศษอยู่ ของพวกนี้ต้องสื่อออกจากจิตวิญญาณของผู้เป็นลูก แต่ว่าล่ะ แล้วผู้ร่วมนำก็ดี ก็บ่สู้ผู้มาเด้ สิบอกให้ ก็ได้อยู่ในส่วนหนึ่งก็สูง แต่ว่าบ่สู้ผู้มานะ แต่ผู้มานี่ มันสิได้บรรยากาศ ได้รสแห่งธรรม มันสิได้ความรู้สึกนะ ที่หลายๆ อย่างที่มันบอกกันบ่ได้ ผู้นั้นต้องซึมซาบเอง ผู้นั้นต้องมารู้เอาเอง เป็นเอาเองเนาะ นั่นแหละ คือปีนี้เฮาก็สร้างพระพุทธรูปอยู่แล้วองค์ใหญ่ หน้าตัก 60 นิ้วนี่ เฮาก็สร้างพอแฮงแล้ว แต่ว่าเฮาสิเอาไปไว้ประดิษฐานไว้พุ้นล่ะ วัดป่าหุบใหญ่ นำอาจารย์นนท์ ทีนี้เฮาก็สร้างไว้วัดป่าหุบใหญ่ พระก็มาพอแฮงนั่นแหละ แต่ว่าเฮาบ่ทันได้เปิดออกซื่อๆ เพราะว่าฝนตก บ่คุมไว้ก่อน สูฝนสิตกก็ตกอีหลี คุมไว้ บ่ให้ตากแดด เฮาบ่ทันได้เว้าซื่อๆ ก็อยู่หน้าพระองค์ใหญ่เฮาเด้ พระ 100 นิ้วนั่น นั่นแหละ เลยเอาผ้าคุมไว้ก่อน นั่นแหละ พระชำระหนี้สงฆ์ก็ว่า พระสิอุทิศบุญหามารดาบิดาก็ว่า อันเดียวกัน เห็นบ่ล่ะ นี่แหละ พระพุทธรูปองค์นี้ สีขาวใสที่เฮาเฮ็ด ผู้ใดสิร่วมก็ร่วมมา ใครจะเป็นเจ้าภาพก็เป็นมา เริ่มไปแต่เดี๋ยวนี้แหละ เพราะว่ามันอีกอยู่ 33 มื้อบ่ 32 มื้อเนาะ วันที่ 32 เนาะ เบิ่งตาค้อน งวดใดว่านำน่ะออกโลด ตาค้อนผีบ้า งวดใดว่านำออกโลด วิ่งอยู่หั่นแหล้ว เป็นจั่งซั้นเด้ เนาะ เฮาบ่ได้เกี่ยวกันเด้กับแนวนั้น แต่คนมาขอเลขก็ยังถืกด่าสะซ่ายายางอยู่ ไผอยากร่วมชำระหนี้สงฆ์ สตางค์ก็ได้ มันโอนได้ โอนเลย เข้าใจบ่ล่ะ สตางค์ก็ได้ ออกจากใจที่บริสุทธิ์ คืออยากเฮ็ด เรียกว่านี่ ไปเห็นเขาโอนเข้า 25 สตางค์นี่ โอ้ มันเฮ็ดได้อีหลีเว้ย แน่ เฮาบ่ได้ว่าเด้ ก็ดีใจนำเสยเด้ เงินเข้า 25 สตางค์ก็มี โอ้ มันโอนได้นะ หรือผู้ใดอยากร่วมสร้างพวกเจ้าเองนั่นแหละ ข้อยบ่อยากได้ดอก ข้อยสร้างโตของข้อยเองอยู่แล้ว เป็นอันว่าข้อยบ่อยากได้หยังจักอย่างอยู่แล้ว พระพุทธรูปข้อยก็สิเป็นเอาเอง อยากบ่ล่ะ พระธาตุข้อยก็สิเป็นเอาเองดอก เฮาสร้างตัวเฮาเองอยู่แล้ว แม่นบ่ล่ะ แต่ว่าเขาอยากไปเอาพระธาตุมานั่นเนี่ย บ่ กูเฮ็ดเอาเองก็ได้ เต็มกระดูกกูอยู่นี่ เลือดเนื้อก็เต็มอยู่นี่เนาะ เฮ็ดเอาเองก็ได้ตั๊ว ใผอยากร่วมสร้างพระพุทธปฏิมากรเป็นตัวแทนของพระเจ้า สร้างเพื่อถวายบูชาพระศาสนา ก็ว่าเป็นธรรมเจดีย์ เป็นเครื่องระลึกนึกถึงผู้นำธรรมคำสอน ผู้เอาความจริงธรรมชาติมาให้พวกเฮารู้ ก็ว่าเป็นดุจดังว่าเจดีย์ อันนี้เฮาสร้างในนามเป็นสุสเจดีย์เด้ บ่ว่า แต่ว่ารูปเหมือนพระพุทธเจ้าซื่อเลย แต่ว่าเฮาสร้างในนามนั้นเป็นที่บรรจุพระธรรม ก็ว่าจั่งซั้น เลยสิร่วมชำระหนี้สงฆ์ พวกเจ้าไปเฮ็ดอิหยังมาบ่รู้เรื่องละ จำบ่ได้ สิไปลักหยังของเพิ่นมา หรือทั้งที่ตั้งใจและบ่ตั้งใจก็แล้วแต่ มันก็สิ้นในขวบปีนี่เด้ จักว่ารอบนี้ มาถึง 15 ค่ำเดือน 7 มันก็เบิดอายุของมันคือกัน หมายถึงแต่ละปีต้องเฮ็ดนะ เพราะว่าหยัง มันไปเฮ็ดใหม่ก็มี ลักใหม่ก็มีเนาะ ลักกาแฟใหม่ก็มี ยายตุตะลาวหากำเอากาแฟผู้นั้นผู้นี้ดีๆ ล่ะ ที่จริงลาวกินไว้ ลาวไว้ให้หลานลาว บ่คนขี้คร้านเนาะ มากำเอาในครัวแหน่ ไปกำเอาอยู่โรงรถเขาแหน่ เขาก็ด่าไป อาศัยความน่าสงสาร เขาเลยบ่ด่าหลาย เขาบ่ด่าเด้ต่อไป เขาเป็นเจ้าหนี้ ปรับตัวเอง ในวัน 15 ค่ำเดือน 7 ผู้ใดสิร่วมสร้างพระพุทธปฏิมากร หรือทุสเจดีย์ หรือธรรมเจดีย์ ได้ทั้งนั้น เพื่อชำระหนี้สงฆ์ก็ว่า และอุทิศบุญให้แด่มารดาบิดาที่มีมาแล้วในอดีตจนถึงปัจจุบันก็ว่า เพื่อมารดาบิดาเฮาสิได้มีอาการครบ 32 อย่าง และในมื้อนั้นผู้ใดมาก็สิได้ร่วมสวดมนต์ ได้สาธยายธรรมคำสอนพระเจ้าในบทสำคัญสี่บท แม่นบ่ล่ะ สี่บทหนึ่งดอก ธรรมจักร อนัตตลักขณสูตร ว่าด้วยความบ่มีตัวตน และอทิฏฐปริยายสูตร ว่าด้วยกองร้อน และปฏิจจสมุปบาท สายเกิดและสายดับ ว่าด้วยหนทางแห่งสัตว์ทั้งหลายเกิดแบบนี้ ไม่เกิดแบบนี้ เพราะว่าภาษาเฮามันจั่งเข้าใจง่าย เว้าบาลีบ่เข้าใจดอก แต่ภาษาเจ้าของก็บ่เข้าใจอยู่เนาะ เว้ายากคือหยังนี่ตั๊ว ในมื้อนั้น 15 ค่ำเดือน 7 ตรงกับวันที่ 31 แม่นบ่ 31 หยัง พฤษภาบ่ 31 พฤษภา ตรงกับวันวิสาขะพอดีกัน แล้วก็เป็นวันอาทิตย์พร้อม ทุกคนมีโอกาสแล้วเด้ อย่าปล่อยโอกาสให้พลาดเด้ บ่ฮู้เด้ว่าสิตายยามใดนั่นเนาะ สิปล่อยตายก่อนบ่ มีหยังเฮ็ดก็เฮ็ดไปตั๊ว โอ๊ย ปีหน้าก่อน โอ๊ย ปีนั้นก่อน เสือกตายซ้ำ ก็มีเด้ หลายอย่างที่เฮาบ่เข้าใจ ในมื้อนั้นพิเศษอีหลีเด้ บ่ธรรมดาเด้ ตั้งแต่มื้อที่เพิ่นเคลื่อนที่จากจุติ คือเคลื่อนที่ตายจากดุสิต เข้าสู่ปฏิสนธิครรภ์พระมารดา เหตุการณ์ปรากฏการณ์เกิดขึ้น 32 อย่างเด้ เพราะว่าคนง่อยเปี้ยเสียขาปัญญาอ่อน หายเบิด พังพอนและงูเห่าเป็นเพื่อนกัน กวางและเสือเป็นเพื่อนกัน ธรรมดาบ่ แนวมัน คนเคยทะเลาะกันมาพันปีหาย พันชาติหาย เป็นอันหนึ่งอันเดียวกันเบิด จั่งซั้นแหละ หลังจากมื้อนั้นก็เป็นปกติธรรมชาติ ผู้ใดเกิดมาพิการก็พิการไปตามกรรม แต่ว่าในมื้อนั้นคนพิการหายเบิดทั่วโลกเด้ จั่งซั้นล่ะ สำหรับมารดาบิดาของไผก็ตาม ที่เป็นเกิดเป็นเดรัจฉาน ถ้าเพิ่นอยู่ในนรกแล้วขึ้นเลย ไปสวรรค์เลยแม่นบ่ เปรตก็ขึ้นเลยแม่นบ่ ส่วนเป็นคนที่ยังมีชีวิตอยู่นี่ ยัง จักว่านี่ เป็นคนในชีวิตยังอยู่ ตายจั่งได้ จักว่าล่ะ แต่ว่าก็ได้โอกาส เจ้าของก็เฮ็ดให้พ่อให้แม่เจ้าของตั๊ว แม่นบ่ล่ะ ส่วนเดรัจฉานเด้ ตายซะก่อน ในวันนั้น จะเสียชีวิตในวันนั้น เข้าใจบ่นี่ เพื่อสิมารับ มันยังมีเหตุให้เสีย แล้วก็ได้รับเอาส่วนนี้โดยพุทธานุภาพเด้ เรียกว่าปณิธานหกของพุทธเจ้าเพิ่นตั้งไว้ ซ่อยเหลือสรรพสัตว์ขนาดนั้นเด้ ขนาดตายแล้วยังซ่อยเหลืออยู่เนาะ นั่นแหละ เป็นเดรัจฉานตายรับขึ้นสวรรค์ ตอนนี้ยังน้อยๆ ก็ดาวดึงส์แล้ววะ เนาะ นำเบิ่งเอาตั๊ว ผู้ใดมีญาณมีแยงอยู่เลย เห็นบ่ล่ะ ตัดสินเจ้าก็นำเบิ่งได้ไปหยัง คนย้านผีเลยสิไปนำเบิ่งได้ผีเลยเนาะ เทวดา พระอินทร์ พระพรหม ถ้าเว้าตามศัพท์ข้อยก็เอิ้นผีเบิดเด้นั่นน่ะ คนผู้ใดตายว่าแต่ผีโลดเนาะ บ่ให้เขาเป็นพระอินทร์พระพรหมเทวดานี่บ่ เอิ้นแต่ผีแท้เนาะ ซั่นแล้ว หมายถึงว่าผู้ใดสิร่วมก็ร่วมมานี่ เฮาก็เริ่มรับแล้ว เพราะส่วนมากมันบ่ค่อยเทศน์แหม แม่นจั่งซี้ คือมันว่าได้เทศน์เทื่อเดียวแล้ว มันอยากเว้าเป็นแนวใหม่เรื่องใหม่ไปเลยเด้ มันบ่ซ้ำนะ บ่ค่อยซ้ำ เพราะนี่เขาบอกให้ซ้ำก็เลยซ้ำแหน่ มันสิเว้าใหม่ไปเรื่อย ของอันนั้นเฮาบ่ได้ตั้งไว้แหม ลืมไปเรื่อยๆ เด้ บัดนี้ เฮาบ่เว้าเรื่องอัน 15 ค่ำเดือน 7 เนาะ ใช่แล้ว และสำหรับผู้ใดอยากเฮ็ดก็เฮ็ด บ่อยากเฮ็ดก็ซ่าง แล้วแต่ไผมันโลดเนาะ ความบริสุทธิ์แล้ว หรือไผบริสุทธิ์แล้ว ก็บ่อาจสามารถเอาความบริสุทธิ์ให้กันได้ แม่นบ่ล่ะ อันว่าบุญนี่มันบ่คืออันยังปิ้งไก่ได้หีบเด้เนาะ มันพาปันแจกกันบ่ได้เลย เว้าบ่เป็น อยากเว้าให้เว้าบ่เป็น มันลืม นี่แหละ ถ้าเอาความจำมาเว้าลืมเด้ บ่คือเว้าไปเลยสดๆ เนาะ เอา สมาทาน